Ya. ယောဂီများအလုံးမိမိတို့ခန္ဓာကိုယ်အရိယာပုဂ္ဂလိမြတ်တစွာထိုင်ပြီးတော့အာယုန်တစ်ပါးစိတ်မသွာစေဘဲနဲ့တရားတော်ကိုနာယူနိုင်ကြပါပြီ။ယနေ့သာသနာတော်နှစ်2563ခုကောဇာတက္ကရ1382ခုသတင်းကျွတ်လပြည့်နေ့ခရစ်နှစ်2019ခုနှစ်ဆယ်လပိုင်း23ရက်နေ့ကျေးဇူးတော်ရှင်အက္ကမပါဏိတမုဂ္ဂုတ်ဆရာတော်ဘုရားကြီးဤတရားဌာနရန်ကုန်တိုင်းမော်ဘီမြို့နယ်မင်္ဂလာတိုက်ဗုဒ္ဓတရားတော်နှင့်လုပ်ငန်းစဉ်ပြန်ပွားရေးတရားဌာန
ตุเมงคลาวิลาติณีธรรมเบิ่มมันดออตวินสิญญ์จิมาปิลุอะตอวาฤงกาละอธุติยะเวเตระตมะปะเตยะรณะจ้วยยอกลาจาตอโยคีตุรอเซมยะอาลุสิญญ์ชันตาจินโกอิจัมมาจินปิสงสวาเนอุเซนุ Uzenu hobyobya dame desa de yam yagu Nale nanai yabazi Nare daile di jabazi Dide daile di bawa di kanda mason yagi Kuduka gu lesa di au Cinjan jogo guamya atu nai jabazi Lu shivuzwa Mita buddha bilaipad, no? ทิศาเดียรอรู้ก็หัวใจอย่างนั้นอนันต์ก็อินจิตุเสียมยามชิจันโตพยายามยรนาเดียยรนาตั้งกายยรนายรนาดอมยาตุมารุนิตกว่าอเมฟะเสียตะเคียนจิตุเสียงบ่าวดูอาปูโจจิตุสัตโตอาเพียงละก้าวอุดมีเมียมาวดูยันนี่เดียรอนาจวนยาวลานจันโตตันตระอิสวีโดมิวโดบ่าวดูอา เจสุสัตโตอันนี้เนี่ยข้อจะต้องมีธรรมดีตนาญาธรรมบุญนิยธรรมดานะเก้ามุในบางสูนัลลูตาดุข้อสิโดแกรู้เรื่องมาดีอาลุตอนนี้ตะขาเราตอนนี้ตะขาจบยามีนะตอนนี้ตะขาจบได้จบได้ว่าจะอุกาลามาอุลุมนิสสิตรีเบิดลุ อ๋อตอนนี้ว่าสุบยามีดิตะคาว่าจ่วยเนาะดุดุบาลอมอืมโหอเปญีลูเปญีดิลูเนาะดิคาจ่วยเนาะงาแลอจ่วยเพกว่าหละว่าจ่วยบาจ่วยจ่วยบ่ล่ะ ไม่ยีเน่เสียเสียอีอืมตะนิดตะคันจွတ်เปลี่ยนมีกิเลสตาไม่จွတ်ได้นะกิเลสตาไม่จွတ်ได้ผู้โซเป็นแม้โดยเยอุเซนโดยเยดีขันธ์น่ะก็ไม่เปียงไม่เลยเว้เนี่ยดีใต้ตีดั่นนี่ดล่ะดีขันธ์น่ะด้วย ตะนิดตาสวนปกาดิกုံซုံตั้วแกบีนุปโยชินนี่เนาะแท่เม็ดชินนี่เนาะแต่จั่วชินนี่ตะนิดสาปาตั้วแกบีเออกายะบละญาณบละสิทธะบละขွန်อาดิส่งชုံตั้วแกบีเออดีกิเลสตาเนี่ยไต่ป่วยဝင်เนี่ยเนี่ยมา อ้างกองบ้องตันเนี่ยแท้ๆเม็ดๆไต่နေတာတောင်မှာဒါတော့ခက်ခဲနေရင်အရင်ဗလာချိနေနေတဲ့အချိန်ကြမှာသူ့ကိုနိုင်နိုင်မအောင်မလားနိုင်ပါဘူးဗျာဒီတော့အားလုံးဒီသတင်းကြွမှာတော့ဖြင့်ဦးဇင်းတို့အရင်ဟောခဲ့ဘူးတဲ့တရားတစ်ပုဒ်ပါပဲ ပါဠိနှလုံးသွင်းမိလေဆိုတော့သတင်းကျွတ်နဲ့ထိုက်တန်တဲ့တရားတစ်ပုဒ်မြတ်စွာဘုရားရှင်ကိုရောမြတ်ကြီးကိုမဟာနံမင်းကြီးကရှောက်ထားခဲ့တဲ့တရားတစ်ပုဒ်သတင်းကျွတ်မှာရှောက်တာပဲ
ရသဗျာရဲ့တပည့်သားယဟန်တန်ဃာတွေဟာဝါဆိုပြီးဆိုတိုင်းဝါကပ်ပြီးဆိုတိုင်းဆိုတိုင်းမှာမြတ်စွာဘုရားရဲ့ထံကဝဝါမဆိုခင်ဝါမကတ်ခင်မှာဘုရားထံကတော်၎င်းမိမိတို့ရဲ့ဥပ္ပဇေဆရာနေတိဆရာကမ္မထန်းဆရာတွေထံမှာချင်းကပ်ပြီးတော့ကိလေသာနဲ့တိုက်ပွဲဝင်မှုနီလန်းနေတောင်းနီလန်းနေတောင်းပြီးတော့ဒီဝါရင်းသုံးလမှာတမိတော်တို့အရှင်ဖျားတို့ရဲ့အဆုံးအမတိုင်းမဆုံးမနစ်နော်မလျှော့သောဇွဲလုံးလနဲ့တိုက်ပွဲဝင်ပါမယ်ဂရိခံပြီးတော့နိနာယူပြီးတော့သဗ္ဗယမြတဲ့နေရာရှာဖွေချင်းကဝါဆိုးတယ်ဝါဆိုးပြီးတော့ကိလေသာနဲ့တိုက်ပွဲဝင်ရတယ်အဲဝါကျွတ်တဲ့အခါကိလေသာရန်သူကိုအောင်ပွဲယူပြီးတော့အောင်ပန်းအတီးသီးကိုစီအောင်ပန်းကိုစီတိမ့်ပိုက်ပြီးသက္ကာလဆရာတွေကိုပြန်ပြီးတော့ပူဇော်ကြတယ်မြတ်စွာဘုရားထံကကမ္မထမ်းယူထားတဲ့ပုဂ္ဂိုလ်တွေလည်းမြတ်စွာဘုရားထံလာပြီးတော့သူတို့ကိလေသာတိုက်ပွဲကြီးအောင်ခဲ့ပြီနော်ခိနာဇာတိဝတိတံပြမစရိယံကတံကရဏီယံဆိုပြီးတော့အောင်ပန်းနေနဲ့လာပြီးတော့ပူဇော်ကြတယ်နော်ဝါဆိုမှာဝါဆိုပန်းဆိုသလိုတရင်ကျွတ်ပန်းကတော့အလွန်ထူးခြားတယ်ဗျဒါလေးတော်ကောင်းတို့ဘုဒ္ဓပြည့်နော်ဝါဆိုပန်းဆိုတော့တော်ကောင်းတို့ခုမြင်နေရတဲ့မြတ်လေးခန္ဓာဇီဇဝါအစရှိတဲ့ပန်းတွေနဲ့ပူဇော်ပေမဲ့တရင်ကျွတ်ပန်းကဒီလိုမဟုတ်ဘူးကိလေသာအောင်ပွဲဆင်ထားတဲ့အောင်ပန်းတွေနဲ့ပူဇော်တာခိနာသတိဝတိတံမြမစရိယံကတံကရဏီယံမဖယာဆိုပြီးတော့ကိုဆရာအတီးအသီးကိုလာပြီးတော့ပူဇော်ကြတော့ကြဒါကတို့ဘုရားဘာသာဝင်နေအလုံးမှတ်ထားဖို့နော်တရင်ကျုပ်ကြတော့ပန်းနော်အဲ့တော့ဝါရင်သုံးလမှာမိမိတို့အာထုတ်ခဲ့ကြတဲ့သီလဂုဏ်သမာဓိဂုဏ်ပညာဂုဏ်ဒီသီလသမာဓိပညာတရားတွေနဲ့လာပြီးတော့ဆရာသမားကိုပူဇော်တာတရင်ကျွတ်ကြော့တယ်ဆိုတာအဲ့ဒါနော်ကိုယ့်ရဲ့ဆရာသမားမိဘကလည်းဝါရင်းကာလမှာသီလသမာဓိပညာတွေနဲ့ပြည့်စုံအောင်ဖြည့်ကျင့်ထားရတယ်ဘာလို့လဲဆိုတော့ဝါကျွတ်ရင်တပိဒါယကဒါယကမတွေကိုသားသမီးတွေဆွေမျိုးသားညာရကတွေမြင်းမြစ်တွေကလာပြီးကြော့မယ်ကြော့ခံနိုင်တဲ့ပုဂ္ဂိုလ်ဖြစ်အောင်နော်အတရင်ကျွတ်ရဲ့အတိတ်ပဲကအဲ့ဒါတရင်ကျွတ်ရင်ဆိုပြောပွဲရှင်ပွဲတွေလုပ်ကြကြော့ကြမုံမိုးတောင်းကြနာနဲ့ဟေလာဝါလာနဲ့ပြီးနေကြတာမဟုတ်ဘူးတရင်ကျွတ်ကသိပ်ပြီးအနစ်သာရပြည့်ဝတဲ့တရင်ကျွတ်ဝါဆိုကာလဆိုတာဒါပဲဝါရင်းကာလမှာအထူးသတိထားပြီးတော့ကိုယ်သီလကိုစင်ကြယ်အောင်နေတယ်နော်ဒါနတွေပြုနိုင်အောင်သီလတွေစောင့်တည်နိုင်အောင်ဝိပဿနာဘာဝနာတွေပွားများပြီးတော့နေနိုင်အောင်ကြိုးစားကြတယ်ဝါကျွတ်ကြော့ခံဖို့လူကြီးမိဘများဆရာသမားများကတပည့်များကလည်းတပည့်သားသမီးသာဝကများကလည်းဆရာသမားကိုမိမိတို့စူးစမ်းပွားများအားထုတ်ခဲ့ကြတဲ့သီလသမာဓိပညာတွေနဲ့အမိဖတွေကိုပူဇော်ကြော့မယ်ဆရာသမားတွေကိုပူဇော်ကြော့မယ်ဒီလိုအဲ့တော့အခုမဟာနာမင်းကြီးကလည်းသာကိကပိလောနေပြည်တော်ကြီးမှာမြတ်စွာဘုရားရှင်ကိုယ်တော်မြတ်ကြီးကိုဒါကြော့ပန်းဆင်တဲ့မိကွန်းပေါ့ဘုန်းတော်ကြီးလာတော်မူသောမြတ်စွာဘုရားတဲ့မြတ်စွာဘုရားဤတပည့်သားအရိယာသာဝကတွေဟာအရိယာတွေဟာတဲ့ဘယ်ကဲ့သို့သောနေခြင်းနဲ့အနေများပါသလဲဘုရားတဲ့အရိယာဖြစ်သွားပြီဆိုရင်ဘယ်လိုနေလိရှိသလဲတဲ့ဒါပါလဲဆိုတော့ပုရုဇဉ်တို့ရဲ့နေခြင်းနဲ့အရိယာတို့ရဲ့နေခြင်းတူသလားဘာတွေမတူဘူးလဲဒါလေးကိုအနာဂံအနာဂံဒီကမဟာနန်းကလည်းတကယ်တော့အနာဂံပုဂ္ဂိုလ်ကြီးနော်ကြောပန်းဆင်တာပဲတရားတောင်းပြီးတော့ကြောပန်းဆင်တာအရိယာမြတ်စွာဘုရားရဲ့တပည့်သားအရိယာတွေကဘလို့နေခြင်းနဲ့နေလိရှိကြသလဲဒုဒကဓမ္မတွေကလည်းဒါသုတ္တဝါအရိယာသာဝကောအကြမ်းမြင်များတဲ့အရိယာသူတော်ကောင်းရဲ့တပည့်သားသာဝကတွေဖြစ်ခံယူထားကြတဲ့ကျေးဇူးရှင်မောဂုဆရာတော်ဘုရားကြီးရဲ့တပည့်သားသာဝကတွေအနေနဲ့ငါတို့တို့တွေဝါကျွပီဟုတ်ပြီအရိယာသာဝကတွေဘယ်လိုနေကြမလဲ။နော်ရှေ့ကိုဘယ်လိုနေကြမလဲ
အဒါလေးကိုဦးဇင်းတို့ဒီနေ့မဟာနာမတုတ်ဆိုတဲ့ဒီနေ့အင်္ဂုတ္တရနိကေသက္ကနိကနိဗ္ဗာန်နိဗ္ဗာန်အင်္ဂုတ္ထအရဟတဝက်ကဒီတုတ်ကလေးနဲ့ဦးဇင်းတို့နှလုံးသွင်းကြည့်ရအောင်နော်အဲ့တော့မြတ်စွာဘုရားရှင်ကိုရောမြတ်ကြီးကမဟာနာမမဟာရာဇမြတ်သောမင်းကြီးတဲ့အရိယစခန်းကိုတော့ဝင်သွားကြပြီဖြစ်တဲ့ငါဘုရားရဲ့တပည့်သားသာဝကတွေဟာအရိယာဖြစ်နေနေတဲ့အခါမှာနံပါတ်1ဗုဒ္ဓနုတ္တိပါတဲ့မြတ်စွာဘုရားရဲ့ဂုံတော်ဒီကိုမပြတ်ဆင်ကျင်ပွားများပြီးတော့နေလေးရှိတယ်မြတ်စွာဘုရားရဲ့ဂုံတော်ဘယ်နှပါလဲဂုံတော်6ပါအရဟံသမ္မာသမ္ဗုဒ္ဓမရှိဘူးလားအရဟံဆိုတဲ့ပါဠိတော်မြန်မာလိုပြောရင်လူနာဥခိုက်ပူဇော်အထူးကိုခံယူတော်မူထိုက်သောမြတ်စွာဘုရားဆိုတော့ပုထုဇဉ်ကအရိယစခန်းကိုမတက်လန်းနိုင်သေးတဲ့ပုထုဇဉ်တယောက်ရဲ့အရဟံဂုံတော်ကိုမြင်ပုံနဲ့ရှုမြင်သုံးသပ်ပုံနဲ့အရိယတယောက်ရဲ့အရဟံဂုံတော်ကိုမြင်ပုံတူနိုင်မလားโอ้บะลูมาไม่ตุနိုင်มูเนาะอรหันต์กုံတော့บาผิดลูกโนเนาะอรหันต์ไส้กวยยาอะยะมาตองมาไม่ก้าวหมู่อากุโตโกปิゅတော့မမှုတော့မြတ်စွာဘုရားเนาะอรหันต์မเปยะမตัยะမตုတ်တင်မရှင်းလင်းရသေးတဲ့กิเลสาหุ่ยမြူမြရှိတော့မမှုတော့မြတ်စွာဘုရားအပြစ်ကင်းတဲ့မြတ်စွာဘုရားအဲ့ဒီအပြစ်ကင်းစင်တဲ့မြတ်စွာဘုရားရှင်ရဲ့ဂုံတော်စိတ်ခွေရာအယံမှာတောင်းမအကုသို့အမှုလွယ်မသောအမှုကိုပြုတော်မမူတဲ့မြတ်စွာဘုရားဘယ်လောက်တောင်ပူဇော်ခြင်းကထိုက်နေလဲလူနာဥခိုက်ပူဇော်ခြင်းကထိုက်နေလဲမြတ်စွာဘုရားရဲ့သီလဂုံတွေတမာရီဂုံတွေပညာဂုံတွေဟာပုထုဇဉ်တွေမမှန်းဆတတ်ပေမဲ့အရိယာတွေကပင်လေသမုဒ္ဒရာကိုမမြင်ဘူးတဲ့လူနဲ့မြင်ဘူးတဲ့လူလိုပဲနော်မမြင်ဘူးတဲ့လူကသမုဒ္ဒရာကြီးဘယ်လောက်ကျယ်တယ်ဘယ်လောက်နဲ့တယ်ဘယ်လောက်ကြီးကျယ်တယ်ဘယ်လောက်ခမ်းနားတယ်ဆိုတာသိမလားမသိဘူးမြင်ဘူးသွားတဲ့ပုဂ္ဂိုလ်သမုဒ္ဒရာကန်းကိုထောက်လန်းမိသွားတဲ့ပုဂ္ဂိုလ်ကြတော့ဟောနော်သမုဒ္ဒရာရေလဲလဲဆင်းမိသွားပြီသမုဒ္ဒရာကြီးကိုလည်းမြင်ဘူးသွားပြီဆိုတော့ဒီပုဂ္ဂိုလ်ကြီးကသမုဒ္ဒရာကြီးကဘယ်လောက်အပြောကျယ်ပါတယ်ဘယ်လောက်နဲ့ရှိုင်းပါတယ်နော်ဘယ်လောက်ကြည့်ကြခန်းနာပါလေဆိုတာခံမှန်းလို့ရသွားပြီအဲ့တော့အရိယာကလည်းသမုဒ္ဒရာရေကိုထောက်မိသွားတဲ့ပုံကိုလိုပဲเนาะအရိယာပုံကိုတွေကမြတ်စွာဘုရားရဲ့ကိုယ်မှာရရှိထားတဲ့အသီးသီလဂုံနဲ့မြတ်စွာဘုရားရဲ့သီလဂုံကိုအောင်းမေ့နိုင်သွားပြီကိုယ့်ရဲ့ရရှိထားတဲ့သမာဓိဂုံကလေးနဲ့မြတ်စွာဘုရားရဲ့သမာဓိဂုံဘလောက်ကြီးကျယ်တယ်ဘလောက်ခန်းနာတယ်ဘလောက်ထယ်ဝါတယ်သိသွားပြီမြတ်ကိုယ်ရှိထားတဲ့ကိုယ်ရထားတဲ့ပညာဂုံလေးဥပမာသောတာပန်ဆိုဒိဋ္ဌိနဲ့ဝိသိကိစ္စလေးပယ်နိုင်တဲ့လေပညာလေးနဲ့တွေကိုဟိုမြတ်စွာဘုရားရဲ့ပညာကြီးကိုမှန်းဆပြီးပူဇော်နိုင်သွားပြီရှင်းလားအဲ့တော့အရဟံဂုံတော်ကိုလည်းမြင်ပုံချင်းမတူတော့သမ္မာသမ္ဗုဒ္ဓဂုံတော်ကိုလည်းမှန်းဆနိုင်ပုံချင်းမတူတော့ဘူးကြည်ညိုပုံချင်းပွားများနိုင်ပုံချင်းသမ္မာသမ္ဗုဒ္ဓနော်အရိယသစ္စာ၄ပါးကိုဆရာမကူတရားမူညာတော်နဲ့ကိုယ်တိုင်ထိုးတွင်သိမြင်ထားတဲ့မြတ်စွာဘုရားရဲ့နဗိညုတ္တဉာဏ်တော်ကြီးအလုံးစုံသိမြင်တဲ့ဉာဏ်တော်ကြီးရဲ့ဂုံတော်အိုးမန်းဆလို့ကြီးညိုလို့မဆုံးဝမ်းမြောက်လို့မဆုံးဟောပါဠိတော်ကိုမြင်ပုံချင်းလည်းမတူဘူးအ내အဓိပ္ပာယ်ကိုသိပုံချင်းလည်းတူဘူးခုခမရတို့ပါဠိတော်တွေအခုရွတ်နေတယ်ပုထုဇဉ်ရွတ်တဲ့ပါဠိတော်နဲ့အရိယာတွေပူဇော်တဲ့ပါဠိတော်နဲ့အယတာချင်းကိုမတူတော့ဘူးဒါအလုံးသူတော်ကောင်းတို့ခံမှန်းကြည့်ရင်သိနိုင်မသိနိုင်ဟေးအဲ့တော့အ내အဓိပ္ပာယ်မှာလဲဒီတိုင်းပဲအခုဦးဇင်းတို့စာရီထဲမှာဖတ်ဖို့လို့အရဟံလူနာဥခိုက်ပူဇော်ထုကိုခံယူတော်မူထိုက်သောမြတ်စွာဘုရားသမ္မာသမ္ဗုဒ္ဓတ္တသဗ္ဗညုတဉာဏ်တော်ရှင်မြတ်ဖြစ်သောမြတ်စွာဘုရားဝိဇ္ဇာဆရဏသမ္မာနောဝိဇ္ဇာအတိဆရဏအကျင့်တို့နဲ့ပြည့်စုံတော်မူသောမြတ်စွာဘုရားဒါစာကိုအ내ပြန်ထားတာအ내ရထားတာ
เราตามมาสาพัดได้ได้รู้ได้พัดได้ใช่ไหมผู้ทุศีเนี่ยอริยเนี่ยได้ไปกูน่าเลยบ่เนี่ยอริยาน่าเลยบ่จริงมาจูรอบูได้วิชาอธิปัญญาเรามาเลยโอ้เป็นเราเนี่ยใช่เนี่ยเป็นเราตีมวยเนี่ยเป็นเราเจี๊ยบเนี่ยเป็นเราจีเจี๊ยบขันอะไรสุระโอ้อริยาก็จะรู้วิชาโกนโรจิโอเลสีนี่สรณะโกนโรจิโอเลกูกูไรดี อริยสังฆ์อุตตรลัมโบด้วยเจริญใจไล่อาทุไลอะไรกูได้ยงกันไล่อะไรข้าจารอดิสรณะเย่คงเจือสุสรณะเย่ตัดที่อยู่ติดตัวเราเมื่อสอบเบียเย่ตัดที่อยู่เลยทูมีนได้ตัวบีทูปูโจได้ตัวบีทูจีนโยได้ตัวบีอายาตาเจมตูรอบวิชาสรณะตามมาเนาะตุกโดกาวนองสังฆ์กูได้สุรามุได้ตัวเมื่อสอบเบียดูรีอริยกงมาเกี่ยมเช่นสังฆ์ก็ซะ สิ่งเจ้าเอามาพิจารณาดูอันนี้ไม่ใช่เรื่องสักการ์เนาะอาจจะไม่ใช่เรื่องสักการ์เนาะก็จะสิว่าอุปยพยาสีได้แต่สักการ์มิวรีพิจารณาดูไม่สู้นิดูไม่พบว่าซาซาไปเนี่ยส่วนพิจารณาตั้งเป็นยุทธญาณโอจีเนี่ยสิ่งที่ท่านสุรตั้งเป็นวสิกามัญญาณาบ่เบงกามัญญาณาโนบดีวดังเนาะ วิจิกาวิจิกาไหนวิจิกาไหนมาเมื่อสวัสดีเนี่ยนอนเดือนเดือนสี่ตัวสี่เดือนเนี่ยนอนนั่งตัวตาเส้นไรอ่ะสรุปเนี่ยงาสี่ตัวสี่พิทวานี่แหละพี่เด็ดเด็ดเมื่อสวัสดีเนี่ยสกัดอะไรฮะอภิเกณฑ์เนี่ยเนาะเส้นเจนี่เลยโอ้เมียนตัวบีอริยาอริยาตัดที่เนี่ยเมียนตัวบีปาลีกูเมียมงคลเลยมาดูอันนี้กูเมียมงคลเลยมาดูตุกโดลโลกาวิดูโลกาตุมาเยเสียดสูโอ้โหเลยจ้ามาเลยจ้า แต่โลกาลุ่มยัสวาพยามติเดกิสามมีเนกิสามชีวิวอริยาจัตติตัวผู้ทุศีมียาจะเราอคุโดรุริยะติบามิญญาเชงะดิลุสุเรอจุยขอบิญญาเชงะดิลุสุเรส่วนอเมริยัสวาพยากะไปดามติเกะดิลุลุยัสวาพยากะไปดามบิโยเกะดิลุลุยัสวาพยากะไปดามมียงเกะดิลุลุเนาะผู้ทุศีเนี่ยวิวาดัดเนาะจะสีมาจุยวิดัดเนาะแต่เราไปอุตโน ไม่สวยเลยไม่เลยเสียพี่เสียพี่รู้ห่อห่อนี่ดอดวาระชาวป่าเด้เนาะสิกาชาวป่าดอดวาระมาปอเลยปอบีนี่สิกลีเรียที่ชาวป่าดอดวาระสุรามโนดวาระมาจามุจามุสีมุจุยมุจามุตีมุขันสามุรีลานี่เรียบอยู่เลยโอ้ตีบันเป็นยังไงดีโอ้นาวกันนาวกันนำโจลีกันรูปอยู่เลยเพราะเสียพี่บรรลุเลยเป็นเสียรอยี่ก็รอสิกาบรรลุพี่เด็บอยู่แบบนี้ อ๋อเอ๊ะลูกเมนูอะไรที่บ้านซาเปรีพับบี้เราไม่รู้วีบังวีบังดูว่าเราเมียสาวพยาบีอัตราเด็กอภิรมาเรียกติยาดอริกูไปเอจุ่มไม่ยงเด็กเว้ยแต่เดี๋ยวพี่เสียชิวเนาะไอ้ไอ้ไอ้ยงจอดีที่สาวปูนี่เนาะไอ้ยงจอดลุลุปูนี่เมียสีสวยเลยดูเลติงเงี้ยบูดาเว้ยที่บ้านซาเปรีเมียสีที่ไอ้ยงกันเมียสีเอ็ดรัดดินาลีบอมา อันเล่นด้านเนี่ยดีแบบก็เส้นอายุเลยลาบียักษ์ยักษ์ก็ดีนักก็อายุจะบางตั้งชีวิโดอุณหภูมิก็จะคาร์เรอิเล็กโทรแมกเนติกพลายเนี่ยเวฟที่ปูวิโดนักก็ดีอ่ะอุณหภูมิก็อสงพยาปีเมรัดดินาลีอ่ะจะคาร์เรอสงพยาปีโดมาเมียอายุงูพันในมาดูแลเต็มบูราเวดังนั้นเนาะดังนั้นดีเซนส์เนี่ยยกที่วัตถุดีเลือกลบปูนี่ก็ตัวคริยามิวส์เนี่ยไต่ถ้า สิ่งกูได้ทวนในนามหกแต่สิ่งมหกผู้ตัวบาดละสิ่งอาพี่เนาะมีในนาชาวเนียสิ่งพี่บ่ในเนียชาวธนาสิเดเนาะดิชาวธนามาดิบริสวัชชาจีส่วนกิคันากูโกจีดาจีอ่ะเนียเจจีสิดาเอริเจจีมาอุณหมาเล็บเชียงพี่มาเวเนาะยิ้มมาเล็บเชียงพี่มาเวเนาะนั่นเราได้มาเล็บเชียงพี่มาเชียงมาเล็บเชียงมาเชียงมาเนียอะไรมาพี่ในนี้ในนั้นเว ทำไมเอริอายุเนี่ยตัวนั้นได้เด็กใครก็เลยมาปอเลยดิสิเนาะปอไปตัวเองดิสิก็เลยแบบพี่ตัวเบี้ยวตัวนั้นไปเบี้ยวตัวนั้นไปแล้วสิสุรเอมิวอ่ะทาวระตีดันไปตัวคนนี้อ่ะดินยามาส่วนเมียบินนี่เลยมิวเลยมาหูตลุเนาะตู้เย็บมียาจะเอามาชีเวนเลยเลยปอลุมียาบาบูลุเชียนเล่นจับเบี้ยวทาวิดาเนี่ยได้แบบเป็นยาเชงอ่ะแม้กระนั้นเด็กนี่เนี่ยเว็บพี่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 เนาะ อันนั้นตอนนี้นี่เนี่ยแบบเบี้ยวเบี้ยวแต่มาโมเลยอันนู้นนี่อันนู้นจีวะนี่เนี่ยแบบเบี้ยวเบี้ยวใจเด่นนี่เนี่ยเบี้ยวดังนั้นยกุสันตันเนี่ยนั่นเนี่ยมันหก
ตัวบ้านละเอ้าว่ารู้สิอริยะตบอยะอริยะนี่จ้ะรอตวยเวมุบ่ရှိတော့ဘူးထုတ်ဆုံမှုမရှိတော့အရိယာမဟုတ်တဲ့ပုထုဇဉ်တွေကြတော့ယုံလောက်အောင်ပြောရင်ယုံတဲ့နောက်ပါသွားရှင်းရလားအေးသူကတော့လောကဝိတုလောကသုံးပါးကိုမြတ်စွာဘုရားတည်းသိမြင်သူဂျီ အနုဒရောပုရိသဓမ္မသာရတိနော်မလိမ္မာသေးတဲ့လူယောက်ျားနတ်ယောက်ျားတွေကိုလိမ္မာရင်ချိအောင်ဆိုတော့ခုခင်ဗျားတို့ကြိုးတို့ကိုကိုယ်တိုင်ပဲကြည့်ပါကိုကိုကိုပဲစဉ်းစားကြည့်သမ်းပါမြတ်စွာဘုရားရဲ့တရားတော်တွေမတိတဲ့ဘဝနဲ့တိတဲ့ဘဝမတိတဲ့အခြေအနေနဲ့တိတဲ့အခြေအနေတူသလားဗျာတူပါဗျာဘယ်လိုများနေတော့တိရတဲ့ဘဝမှာကိုကိုကို ထိန်ချောင်းနိုင်ခြင်းတက်မှတ်နိုင်ခြင်းဟင်ကိုဘုရားသည်ဘုရားစွာဘုရားအဆုံးအမတွေမရှိခင်တုန်းကအဋ္ဌိပဲမရှိဘူးလမ်းပြောင်းနေတယ်ဥတီချက်မရှိဘူးမြတ်စွာဘုရားအဆုံးအမကိုတိမြင်လာလေလေအဋ္ဌိပဲရှိလာနေတယ်ဥတီချက်ရှိလာတယ်ပန်းတိုင်ရှိလာတယ်ရှင်းလားမတူဘူးဗျဖရာတရားသိရတဲ့ဘဝနဲ့မသိရတဲ့ဘဝ အဲ့တော့မြတ်စွာဘုရားဒီကိုကိုကိုအရှင်ဘုရားတပည့်တော်တို့တရားမသိခင်ကမိုက်မဲမှုတွေ့ဝေမှုနော်လမ်းမမှုတွေနဲ့သာအချိန်ကုန်ခဲ့ရတာပါဖရာအခုဖရာအဆုံးအမတွေကိုယ်ကိုယ်တိုင်ခံယူမိတဲ့ခါကျတော့ကို့မှာလိမ္မာမှုပန်းနတ်မှုဟင်လမ်းမှန်လျှောက်မှု ခုတပည့်တော်တို့ရှောက်เสียလမ်းတွေ့နေပြီ။သွားเสียလမ်းရှိနေပြီ။ကြီးစီရွယ်ချက်ပန်းတိုင်ရှိနေပြီ။တပည့်တော်တို့ကိုတပည့်တော်တို့လိမ္မာအောင်ယဉ်ချေးအောင်ဆုံးမနိုင်လာပြီဖျက်။ဒါဖျက်ရင်အဆုံးမပဲမဟုတ်ဘူးလား။အခုအဲ့ဒီတွေ့စိတ်ကလေးတွေကိုစိတ်ကလေးတွေမငြိမ်းချမ်းတဲ့စိတ်ကလေးတွေငြိမ်းချမ်းအောင်။နော်မကြည်လင်တဲ့စိတ်ကလေးတွေကြည်လင်အောင်။မချမ်းသာတဲ့စိတ်ကလေးတွေချမ်းသာအောင်။မ
ကိုယ်တော်တို့ကိုယ်တိုင်အနုတ္တရပုရိသဆိုတာစာထဲမှာကြည့်တော့ဟုတ်တာပေါ့မလိမ္မာသေးတော့လူယောက်ျားနတ်ယောက်ျားတို့ကိုလိမ္မာရင်ကြီးအောင်ဆုံးမတော်မူသောမြတ်စွာဘုရားအဲ့ဒါဘုသူရှင်ညွတ်နေတဲ့ဂုံတော်အရိယာကြတော့မဟုတ်တော့ကိုယ်တိုင်မိုက်မဲခွဲမှုတွေ့ခွေခွေမှုတွေကိုလွန်မြောက်ပြီးတော့เนาะလိမ္မာမှုယဉ်ကျေးမှုပန်းနံမှုဟောဒါလေးတွေပြောင်းလဲလာတာကို ကိုယ်တိုင်ခံစားပြီးသိလာတယ်ဟိုးစားရဲရလို့သူများဆုံးမာတာသွားပြီးတော့မြင်တာမဟုတ်ဘူးမလေးဟိုမှာကြတော့မလီမာသေးတဲ့လူယောက်ျားနတ်ယောက်ျားတွေဆိုတော့အလာဘကကြီးဆုံးမာတာတစ္ဆကပရိပရပိုက်ကြီးဆုံးမာတာပုံပြင်ဖတ်ပြီးတော့เนาะနှလုံးသွင်းနေတယ်သူ့အတူဘယ်သူဆုံးမာခဲ့ဆုံးမာခဲ့ကိုယ်ထီမရောက်သေးရင်ကိုတရားမဟုတ်သေးဘူးအဲ့တော့အနုတ္တရပုဏိတဓမ္မသာရတိဂုံတော်ကကိုယ်နဲ့ဆိုင်မှကိုယ
dewa manusia na dewa manusia luna se luna bermata dewa ruye seya tersubjek do mu do miasa paya kau tuan miasa paya seya we kau tuan lanyo me kau tuan gay seya we kau tuan sanamuna we oh putu zin jaro sade pabiro datha dewa manusia na luna do ye seya miasa paya oh put ria jaro Ngasiya miya swabhiya. Ngahu yinjiya o somare miya swabhiya. Ngahu lima o somare miya swabhiya. Ngahu lamma o biyare miya swabhiya. Siyala. Bodo. Disa lima miya diya gu baincha tindin di miya no mudo. Miya swabhiya. Suro. Eri gongno le chile do. Oh, hokda bo. Miya swabhiya disa di re sura. Kurain di la re khajaro. ตันเตยผิดเสียไม่ใช่หรอกอหงดาเวทุกขะทิสสาหาดาเวตมุริยะทิสสาหาดาเวเมฆะทิสสาหาดาเวนิโรธทิสสาหาดาเวโกไรตีตัวไปโกไรปั้นชาเมกิสสาโกปั้นชาไปไปเปยะเมเตยะโกเปยไปไปเมมอกปิยะเมเตยะโกเมมอกปิไปไปปวามะเมเตยะโกปวามะไปไปสรแม้สว่าพะยะเนี่ยทิสสาตีหมู่โกนิดๆกาๆเท่ๆวนๆตีตัวไปเสียล่ะ ဘဂဝါဘုံတော်၆ဆုံးတကောကုန်းနဲ့ပြည့်စုံတော်မူသောမြတ်စွာဘုရားမြင်သွားပြီဗျာမြတ်စွာဘုရားရဲ့ဘုံတော်တွေကိုကျင်းနေကြလားအဲ့တော့မှအဲ့ဒီကုံတော်တွေကိုပွားများပြီးတော့ကြီးညိုပြီးတော့
นี่เลยสิเดอเชิงกูละกามาทาวูอาอามาทาวูอริยาพิจตัวเรปกุริมาเชิงกูช่องเนี่ยสุราไม่ใช่หรอกสิ่งกูอ่านนี่เลยลูกไม่ใช่หรอกเนาะเนเน่เลยลูกเสียกันเดียเชิงอ่านยาไรแต่เนี่ยพระเจ้ากงโนกูเส้นเจียนนี่เดอเอาเมียนนี่เดอปวามยานนี่เดอเอ้ยลูกปวามยานนี่เราบาปเพื่อเลยสุดตู้มาท้าจวนต้องเจียนเนี่ยยากาดิเชื่อมั้งล่ะโทษได้ พอรู้ลมจะดีรู้ลมจะพอรู้เสด็จมจะดีรู้เสด็จมจะหัวหามโซยิงดีหาโซยิงหัวหัวด้วยปูบันดีด้วยปูบันลาอุ้มละแต่ข้ามหัวหาตัวเวไม่แม่มือเลยอ๋อมาลาโรบูเลยเชิงกงมขานโรบูเปล่าอะไรอย่างก็พวกนั้นกงโนรีกูปาลีโรรีมีเนอันนั้นดีมีเนแล้วปาลีโรจีจูกูเลยปูบิดีลาเรอันนั้นจีจูกูเลยปูบิดอ๋อตีลาโร ที่คงนี้ก็พ่อแม่ยังเนี่ยสิกเลียว่าแม่เนี่ยพี่อาชีพคงนี้ปู่ปู่มีนาราบาพิลาเลยว่าแม่ละเลยว่าแม่มูเนี่ยดูว่าแม่ลาโรนนิตเต็มูเลยนิตเต็มูปีติลีดิสิกเทมะเนาะปีติโตมันนาตาลีดิโกจีสิจีดาวบูรานุตรีพ่อเนี่ยปู่กุรีเยยุยลักษณะจีเนี่ยสิกเลียเนี่ยยังเนี่ยอารมณ์เนาะอารมณ์เนาะ ตระหนี่จะพิมพ์อยากเข้ามาดูคุณจะก็เลยตระหนี่จะพิสูจน์กิเลสจุดเดียร์อริยาบุคคลีพิอริยาเรนนี่เนี่ยนี่เนี่ยเอาจุกันเลยสั่งไปอ่ะไม่ได้การันตีเราบอกว่าวิปัสสนาญาณนี่กูทุรุทุนเวทีนี่นายมีอยู่นายมีอยู่ด้วยเนาะเป้าเป็นยี่เนี่ยอุปมาพิยาบีรอเอาล่ะพิยามาตัวอุล่ะเห็นตัวเนี่ยตัวไปเนี่ยตัวดาวน์จีเอาลูกตัวไปเราอุจินุวาเรอุจินุบัวมาโกโก้โก้บอลี ตาดนาวันเดิมเชื่อขันยุทธาเราตาดนาดาวันเจเจนาบ่ะอุจโนมีอะไรสุบันนะกันอะคุกูยาสีทาร์เรกูขันยุทธาเรบัวกูดาวันเจดูพิชเชนเนดาวันเจนายเบียสีเชื่อละกูบัวลีกูทันทาร์เรกูขันยุทธาเรบัวลีเย กูโลกาลีเอดาวงกูดาวงเจเจน่ะดาวงเจเรบัวกูเว็บพิชเชน่ะแต่หน้าพามลูจิมุตัวบ้าละบ้าสู้มาไม่ได้ตาดนาวันดำเชิดเงาตาดนาดาวงเจบีอาสิตัวบีโน้ตรองโน้ตาดวงเจบูด้วยตรองโน้ตพยามีเปี๊ยสันนี่เดตรองโน้ตีเดนตีได้ด่าตีกูตีอ่ะอันนี้ตาบอกกันนี่เนี่ยที่บูด้ากงโนรีกูความยาเย่เนี่ยบาปเชิดแล้วเนี่ยแต่มูความยามูวันนี้ สิ่งนั้นเรามาว่าไม่เอามือสุดหรอกว่าไม่เอาหัวสิ่งกันว่าไม่เอาลาระเนี่ยเจ้าชู้อาชีเลนลาระว่าไม่เอามือวันนี้น้าวนิดแต่มือลาระนิดแต่มือวันนี้ยิ่งเอามือลาระโอ้บาลาเลยยิ่งเอามือเนาะนิดแต่ลาระสุดแล้วเนี่ยจะพี่มีกูยิ่งสิ่งยิ่งบางส่วนหัวกะยากะโดดามัวหรือพี่มาไม่พี่ดอกไปเปล่าแล้วยิ่งลาระน้าวกะพามพี่ลาระเนี่ยดูดิสิกะตีนยิ่งลาระเนี่ยพวกเราโน้ตดีกว่านี่เลยพวกกูสิกะทุ่ดตีนยิ่งเนี่ย ดอกอายุมาเป็นยารีก็เป็นอายุนี้ก็ยักษ์ขันยักษ์ขันดอกกระดานนี่บรรลุเวลล่ะล่ะตรงลูกเชี่ยไม่ใช่หรอกที่ดินยิ่งยิ่งอีอีซีซียิ่งยิ่งเช่นยังไงเออว่ามีอะไรเนี่ยแต่ละเนี่ยยิ่งอีละเนี่ยเช่นละเนี่ยที่ยิ่งละเนี่ยเอ็งเอาไปเนี่ยเลยง่ายที่ง่ายพี่ส่งละเนี่ยพวกเราโน้ตดีบัวเลยพวกกูนั่นหมายถึงอาภีพวกเราโน้ตดีพวกเรากงโนบัวมีอะไรปาลีโรรีเอกงเจซูรีอันนี้เอกงเจซูรีปุยปุยมันมีมุล่ะ มีลาโรยากันยิ่งลาเรดอดานยิ่งลาเรมหันยิ่งลาเรดับปรมาจิจูทุนี้เจสุก้าเอริกงเจสุเรปูมีลาเรด้วยวามยาวลาเรเนตเตลาเรยิ่งลาเรชันลาเรตินยิ่งลาเรที่รอปาลิมยันทูจาดีดลงสุรนับได้เช็กอะปูบิดอจิโนจิโนบุกเอาเนี่ยเบียเมื่อสัปดาห์เบียวไล่ดามหันนายเร เอริวามยาวมุนเนตเตมุนเยี่ยมุฉันนามุตินเยี่ยมุญาณทาร์เงาเยอริยาตาวกะฮะยาวเยขันนี่เรตินเยี่ยมุเกเนลกะนาเรจาร์เรมาอัตุตินเยี่ยนี่เรโอ้ปุรุษเนี่ยมีอะไรยาวเยขันหืมหัววาโจอุสุเลวาโจอุโมลุตรินจุสตรินจุสงารุเบ็ดวันเลยไอ้กอมเลยบาลูไอ้กอมเลยเนาะ ยงปียกับพเนยยาเร่ดูเปรีตัวเมย์บาลีลงเมย์ยงยัดดิขันเนาะปูรุเซนีปูรุเซนีเนาะปียกับพลู
ไปยันเนี่ยไปรู้เนี่ยใจนี่แล้วเนี่ยไปทั้งอาหมาเนี่ยอาเล่มมาพิชภูเนี่ยหัวชูชักกันอะไรอย่างต่างๆโอ้เฮ้ยเราอยากขโมยหูยิ่งอีนี่เลยมาพิลูเรศุระตู้จวกกันที่พวกเราตุลีปวานี่ยังรักกูอ่ะยังนะเออที่เดินชิวตัวบีที่ดินยิ่งยิ่งไหมปูโซได้แต่ดูเรื่องปูโซไหมเอาบ้านดีเนี่ยปูโซไหมบ้านเนี่ยปูโซไหมบ้านเราเนาะ กินได้ยันดูก็เอาไว้อยู่เลยอะไรเอาบ้านดีเนี่ยปูโซได้ดูปูโซไหมเป็นมาตัวลูเลสิเทมาปูบ้านมูยาวยาขามูมั่งสิยาวยาขัดดูจารีเดมาตีเงี้ยนี่เชี่ยละที่สกุลเลยอุเซียนใส่ใจจ้าบี้โอ้งานการมาดีแล้วส่งไปอุมาไปเนาะดูเรื่องเลยล็อกมาตุ้มยาวยาขายกูยาวยาขายมาหกเดือนที่น่าอุบี้เนาะยาวยาขัดดูเรื่องจารีมายาวยาขัดทายมใจนี่จ้าละอุบี้ มันยิ่งแต่ดูเรื่องจาระมามันยิ่งแต่ได้ยินใจในจาระกูเปล่าเนาะแต่แกเรียบบอกกูจาระมันยิ่งแต่ดูเรื่องจาระมายิ่งแต่เนี่ยอะไรก็อายาดามันยิ่งจะดูเรื่องจาระมายิ่งจะเนี่ยอะไรก็อายาดาเชี่ยละแต่บอกเปล่าเดล่ะไอ้เนาะมันยิ่งแต่ดูเรื่องจาระมาแบบนี้เลยยิ่งแต่เนี่ยบารีเนาะ ยังอยากขันนี่เลยปกุริฮะฉันนั่นแหละเสียโอ้ตุลุรีหูมาตัวน่าอยู่เมื่อที่มาตัวน่าอยู่เมื่อที่ปกิเชมาเพตัวเมียตัวเมียลงเนี่ยตุลุไม่จีไรพี่นั่นเราเลยพับผ้ากูโม่ไอ้กาวเนี่ยไอ้ยาสาวเนี่ยภาษาตีเงี้ยมูกิเนาะเสียเจียมยาสวนเนี่ยโกเสียเสียเสียซาช่วยกันเลยมีว่าช่วยกันเลยหลังจากลงมาดูกายเอาเนาะพี่นั่นเลยเลยแต่ดูกายเอาไหม เนาะไอ้เราหัวตัวเรนี่ยาเราสระหัวยาวเราเลยมาลูเรียบีนี่ลูดูข่ายเอาไหมใจที่หัวตัวช่องตาตัวงูสาวตัวใจเรนี่ยาตัวกูลูหูกิเลสตาปุถุสิเนเนาะกิเลสตายาวยาขันนี่เรนลูมีอะไรยาวยาขันดูจาระมาหัวมันเนี่ยลูอะไรเนี่ยเนาะเยี่ยมลงเล่าด่าเนี่ยเนาะนิจยาไอยามาชีด่าเนี่ยแต่เชื่อมุมชีเนี่ยป่าด่าเนี่ยพยายามมาลูเรนเนี่ยพออนาอยู่ตัวอะไรเลยล้อมาด้วยอะไรมัวอะไรพี่พี่เปลี่ยนละ สิ่งนี้เรื่องดูเรื่องจาระมาอริยาตาวกะบาปเห็นฉันนั่นดีด่าเรียบยาก้องไรด่าก้องไรด่าอริยาตาสิไรด่าเอ๊ะมาจูบอุบยาปุถุเสนอริยาลงว่ามาจูบอุบยาในเจงะตัวไปละมันยิ่งแต่ดูเรื่องจาระมาบาปเห็นสิ่งนี้ดูเรื่องจาระมาฉันนั่นดีเรื่องเอร่าววิปัสสนาเนี่ย พุทธานุตติปวันนิลิศีเรกว่าเด็ดเช่ตัวบ้าบลานั่นมันเนี่ยจำมานุตติเนี่ยบาร์เลยที่ยากงโนรีตัวมาเส้นยันยารีมียาอีกอย่างคุณตัวเราโนรีปุถุสินีเนี่ยที่ยาลัวระเนาะแค่แค่นี้เนี่ยเป็นมันนี่เนี่ยโชคช่วยนี่เนี่ยน่าจูนี่เนี่ยปุถุสินีหัวมามาลุลูดามามาลุลู เพราะไปเมียมาลูรูพูยามาลูรูมาพี่อารอบูลูรูมาพี่อารอบูลูรูโอ้โชคชะกุขันเนาะไอ้รอตีนี้มุกเกนนี่เลยโอ้เรียบปกุริจารอตุชชุมามุลันเซงะลันซงมาแตงโกกูไรเมียมาพิวทาร์เนี่ยปกุสุรอตุจักกะบาลเลสุรอปุระโนตรีปวารอเลยโอ้ตีนี้เนี่ยเอ๊ะชะจังปีปีเมียนจีจีเลนเลยไอ้เรียนในบิดอ เชิงเลยยาระเนี่ยธรรมานุตติสุรธรรมานุตติจารอเลยปุถุสิเอ็มยันเนี่ยอริยามยันดูดละดูในมะละอีสิสิลีเวตุงตาจิเลยอริยาปกุริจารอธรรมานุตติเนาะตอนใดที่ก็กูไรเมียนายเนี่ยสุราเลยกูไรเมียเมาตัวกูไรเมียเมาบิวทาระเนาะเขมรู้จุดลุสาภาบิดอสาวเทียนในตอนใดที่ก็กูไรเมียนเจียนลุดิลุดีดามหู ตอนนี้ที่ก้าสุรีปารีดอยู่เลยก้องก้องยินเน้นเนกากาตีดลูกูไรมีเนสุราเลดิลูบาลาลูกูไรตีบิดอนั่งลงตัวไหนธรรมะกงโนยีอะโหเลยด่ายกตัวสุราเลมีในตะกวันนั่งตัวสุราเลมีในตะกวันยกนั้นเต็งคาระกูเลมีในตะกวันเต็งคาระอันนี้สากูเลมีในตะกวันเต็งคาระดุขากูเลมีในตะกวันเต็งคาระอันนั้นด่ากูเลมีในตะกวันดุขานิยอดากูเลมีตะกวันเชี่ยละ ไอ้ยี่จีเนาะอันนี้อาโปโกะดูข้านิยอดาอุลามีนตัวบีดูข้าโชยาอุลามีเนดูข้าอุลามีเนดูข้านิยอดาอุลามีเนเต็งกระด้าอุลามีเนอาเต็งกระด้าอุลามีเนจีนักละดูกูไรมีนารู้
ตุกโกไรเมียนท่าเนี่ยกงเลี้ยงจีโอปีดีอสงเนี่ยเนาะวันเมียวเนี่ยเต้ยเอชันท่าตีเนี่ยนี่แหละที่กงเลี้ยได้มาสังเวชานี่แหละแต่มาแต่มากงโดนเลี้ยได้มาแต่ในที่กางเลี้ยกูเขามีอะไรจะดูจะดูแต่ในที่กางโกไรเมียนเนี่ยบิดวายหัวมาบิวแต่ในที่กางนอกมาไม่ได้โกไรเมียนเนี่ยกงตาตีเลี้ยกูตะคู่เจียนควายเจียนสิบพี ปีบีลเปลี่ยนเปลี่ยนจีจีลินลินยี่กูจะขาดตีนี่ละคงเจ้าจู้จี้กูเออปาลีกูมีนตะเพียนเลยวามยาวเด็กอันนี้กูมีนตะเพียนเลยวามยาวเด็กมาดูเราอากาลีก็อาคามันเรื่องโจปีเด็กปุถุชนมีอะไรหรออาคามันเรื่องเราเปล่าร่างกายเราคู่ก้าวหน้าเราเนี่ยไปก้าวหน้าเรียไปเราลามามันมาดีกูก้าวโจรีอะไปเราไปมามันมาดีกูตัวเราจะมาก้าวหน้าเรื่องเราก้าวโจรีอะไรอย่างนี้นะปุถุชนมันมีมูอันนี้อาจารย์เราคู่นั่งลงตัวเองคู่เอเดสุรัตีเดียบยา กูสิกเลยบอกมาบูดาบูดีดาไปกูว่าเก้าเนี่ยกงนี่กูนั่งลงตัวนี่ด้านเนี่ยเก้าเนี่ยกงนี่กูตั้งนามาเก่งดีดอกเยี่ยนแล้วนะมาเก้าหน้าเรียวอายุพี่เนี่ยแล้วว่ามาเก้าหน้าเรียวเวลาพี่ดอกเนี่ยมาเก้าเนี่ยชิวเราเนี่ยมาเก้าเนี่ยมีเนี่ยเวจีเนี่ยมาเก้าเนี่ยมีมันยิ่งได้จีเนี่ยมาเก้าหน้าเรียวไปกูเทล้านนี่ด้ะอาการลิกาคู่มาเก้าหน้านั่งลงตัวคู่เชี่ยนะคู่เก้าหน้านั่งลงตัวคู่ชั้นนะ ประตูบ่มามุดีได้หรออันนี้อาการลิกากงนอยู่แล้วข้าเนี่ยอันนี้อาการกงกงตีนี่ได้อาการลิกาอาการลิกาข้ามาเลี้ยมูเนี่ยพี่อันตะบะกามบ่กูน้าบัวชีบัวมาบูอะคู่เนี่ยเอ็มูนั่งลงตัวไหนเด่นเนี่ยอะคู่เนี่ยเอ็ดาลูกอายุมาพี่อากงนี่ตียากงนี่ตั้งอากงนี่กงเนี่ยกงจีซูรีเนาะชิวเมียนตงตาจีฮารีอู้มากงในเอาเมียมาเลยพี่ ได้ไหมคู่ขมิ้นรู้จุดว่าธรรมะเย่กงจีจูรีกูต้องตายไหมซะอารมณ์รีเนี่ยลบจีจูรีกูจีไปซาปัวโดนจีจูรีกูจีไปซาปัวเนาะมันน่ารู้มูวันโตมูยูซูมูซองยองมูรีเนี่ยกูมาเก้าเนี่ยเดียร์เรนจีกูอากูเต็งไปบีโชเชคันนี่ละกูรู้มาเจน่าดีรู้มาเจน่าโฮรู้มาจีมาจีบิวดีรู้มาจีบิวเนาะสำหรับกูกูได้ไหมน่าจูบีมันเดียวละ เพราะอันนี้อาจารย์ตีตัวไปมาเก้าเนี่ยเดียกูตีไม่ทันเนี่ยมาเก้าหน้าเรียนยี่กูสิมาเว้นนี่เก้าเนี่ยเดียกูว่าตีไม่ทันเนี่ยเก้าหน้าลาร์มทุกคนไม่รู้ประตูมาชี้เสียมันรู้เนาะทุกคนประตูเจียมเดียสุราดานอ่ะยี่จีเดนอ่ะทุกคนไม่รู้จุดว่ามันเลยประตูเส้นนี้บีบีชาเชียบีโร่มันยิงแต่ผู้ยาวเยอะขนาดนี้สุดอ่ะตุ้มยาเลยจีบีเชิงกงนี่ละตุ้มยาจะเอาเว็บมาเย็นเนี่ยอู้น้ำย้อมก่อนจะเชิงนี่ อากาลิกะกงยิวขมิ้นรู้มีมูเน่เจ้าดูพุทธเจนีมีมูเน่อะไรยามมีมูมาดูเราจีน่าตะลาเอ้ตอนนี้ที่ก้าอากาลิกะเอฮิปัติโกเนาะประตูมโซลลาบาชูบาลุคอยู่ในเด็ดยาบาสุราวกูไรมีท่าเรือลูดยาวกับปูตีรับผมบอกอย่างเอ้ดูระการีมันมีในมาด้วยในเด็ดยาละลูดายมีในด้วยในเด็ดยาละ มีอะไรด้วยในเนี่ยเดียบ้าเด็กเงี้ยตีปีนยาชีเขมรุตีให้พวกกูได้มีอะไรเนี่ยด้วยให้พี่นี่เนาะมาพิจารณาผู้ป่วยตีให้ตมารีคุณเขมรุโยเจ้านั่นเจ้าเนี่ยมาเจ้าละเจ้าอย่างตีไหนมาตีไหนตีไหนนะบ่อย่าโยตบ่อโยเบตบ่อชีเดเขาพิจารณาตบ่อชีเดด่าแล้วนั่งลงด้วยจีไหลมาตีอยู่ละตีด่าไปโยตียานันเดียงาเราคุณเอาดูเทนเดียโยตียาไทยมันตีนี่ด่านันเดีย สามเจนนั่งนั่นสามนี่นั่งยกตัวเจนนั่งนั่นตัวนี่นั่งยกยกนั่นเดียกูได้ที่ไหนเนี่ยเดียร์ลาบินโลจีได้มาสุดยกกูยกโลตีนี่เลยนั่งกูนั่งโลตีนี่เลยสุดยกกูยกโลตีนี่เดียร์ตัวบอลี่ไอ้เด็กเก๋เด็กเก๋เซมเปอร์บอกเด็กเก๋กูยูยูชินชินลีได้ไหมปุ๊ดูเสียงอ่ะชิวทุยใจจ่อยกกูยกโลเวชิวในส่วนตัวมาเจนนั่นเชียงได้ไหมล่ะ จะใช้ผ่านโลกออกมาเลยกูจะคิดว่าอะไรกันแต่การเรียกว่าเมียน่าอารมณ์ไม่ดีคนรู้ไม่เอาละที่รู้ไม่เอาละหัวชูเจนได้ชูเจนไม่บูดามไม่ชูส่วนตัวไม่จีนนะผมพับไปรู้สิละปุ๊ดูสิเนี่ยตบ่าวว่าเนาะยาวยันขันเดียมาตัวใจเดาถ้าว่าดามไม่ชูเลยตัวไม่ใจไอ้เนาะถ้าเกิดปุ๊ดูสิเรียบบอกกูเอ็มเมียนจ้าเนาะยกกูยกโลตีนี่ด้านเนี่ยยกยกยกโลตีนี่ด้านเนี่ย นอกจากยกกูยกเพลโลตีด้านเนี่ยได้ที่ได้เก่งกว่านี่เลยมานาได้เก่งกว่านี่เลย
ยกบ่มาตายอะไรตนาดีเก่งกว่านี่เด้อฮ้ออริยะมีเนี่ยเปียยกบ่ยกโลชุนี่ดาแน่เด้อสรุปดาวมุอริยะปกโกเนี่ยฮ้อเสียเตียเมียๆบ่ชิวยกบ่ยกโลชุนี่ปี้ๆลงงานเนี่ยปี้ๆนอกถ้าเปียเสียบ่รู้ตะเก็งเสียตมะเตียวก็เปียเสียด่าเว้ตาวงจีนี่พี่ศีลล่ะนังโกนังโลตีนี่เนาะไส้โกไส้โลตีนี่ลบะไส้โซลบะไส้มันตีดอดาไส้โซดอดาไส้มันตีไส้โกไส้โลตีนี่ดอบิ ตัวไอ้โลตีนี่เนี่ยนอกเสร็จด้วยอจูริหูหว่าก้องๆตีเลยโลภะกินละเลยโทสะกินละเลยโมหะกินละกิเลสตาป้าละเลยเนี่ยหูบักก็ญานก็แท้ลาไปแล้วอนิจจังลักษณะฤทธิ์ทินชาละเลยทุกขลักษณะฤทธิ์ทินชาละเลยอนัตตลักษณะฤทธิ์ทินชาละเลยสรุปอเมญซงผิดแต่แม่ปัญญาโพปัญญาแม่ญานโพญานอ้อนอกก็ตะเสร็จแท้ยောက်ล่ะดายูๆเลยเว้ยเออหลุไรลงจิไล่ตะเกเพชิชิน ตะเกเลุอหุบผิดอ่ะมีเนี่ยพุทธุสินตบาวะကိုสั่นကျင်ပြီးတော့อริยะรู้ရဲ့လမ်းကိုဖြောင်းဖြောင်းရှောက်ရင်ဒါကိုဒါပဲဆိုရင်ဒီတိုင်းပဲလုပ်နေရင်ခင်ဗျားတို့အဖြေမှန်ထွက်လာရှင်းလားကောင်းပြီအဲ့တော့အေဟိလာဘပတ္တရှုကြည်ဇံမာလို့ခေါ်ရိုက်တဲ့တရား ตันเตติโกอากาลิโกเอหิปาติโกอัปปะเนยิโกโกเนี่ยไม่กว่ากัดปีส่องท้าได้เตียะเนี่ยเตียะเนี่ยโกเนี่ยกูล้มว่าไม่เก้งกว่าจินเบ้เนี่ยเนาะปุถุชนจ้ะတော့กัดอ๋อไม่เน้ลงเนี่ยอริยะจ้ะတော့ตะต้าได้ဖြစ်ดิอริยะจ้ะတော့เตียะเนี่ยตูเนี่ยบ่ဖြစ်တော့ตะต้าได้ဖြစ်ดิจ้ะตูเนี่ยไม่คว้าတော့ตูก็แล้วไม่คว้าတော့ ဗုဒ္ဓနုတ္တိဓမ္မနုတ္တိနောက်ကနုတ္တိတွေနုတ္တိတွေဆက်ပြီးတော့ပွားများနေတယ်ဝိပဿနာဉာဏ်တွေပွားများနေတယ်တရားကိုပဲတရားအတိုင်းပဲသူကအမြဲမပြတ်တရားကိုသာအာယုံပြုနေတော့တယ်တရားရဲ့တတ္တိတရားရဲ့ဂုံကျေစုတရားရဲ့ငြိမ်းအေးခြင်းတရားရဲ့ချမ်းသာခြင်းတရားရဲ့တည်ငြိမ်ခြင်းကောင်းကောင်းကြီးသိနေတာဟုတ်ဗျအဲ့တော့ကိုယ်နဲ့မကွာကပ်ပြီးတော့ဆောင်းထားတိုက်ပါလားဆိုတာပုထုဇဉ်မြင်တာနဲ့အ
ဒီကုံလေးနဲ့ပဲကြည့်တခြားဘသူမှသွားမင်းနေစရာဘလို့ဒီကုံကျေးဇူးတွေပြည့်စုံပြီလားဒီကုံလေးနဲ့နေနိုင်ပြီလားဟုတ်ကဲ့လားပစ္စတံဝေဒိတဘောဝိညုဟိတိတဲ့နော်တရားကိုကျင့်ကျင့်တဲ့လောက်အကျိုးမရဘူးလား เอ้จิ้นจิ้นเนี่ยหลุยมาจิ้นตะหลอกยามามาจิ้นเนี่ยหลุมาจิ้นตะหลอกไม่ย่าเราอริยะปุคคโกก็ก้องๆตีไปตาဖြစ်တဲ့အတွက်သူမရလေခြင်းဖြစ်ရလေခြင်းမလားတော့သူလဲသူ့အကြောင်းနဲ့သူကိုလဲကိုအကြောင်းနဲ့ကိုကိုလမ်းစဉ်ကိုကိုก้องๆตีပြီးတော့ကိုအရိယာလမ်းကိုခိုင်ခိုင်မာမာကြီးစုတ်ကြိုင်ရက်တီပြီးတော့ကိုကျင့်တဲ့လောက်ကိုရမှာကိုလုတ်တဲ့လောက်ကိုငြိမ်းအေးတာ ဒီတတ္တိကြီးကိုအထူးသိမြင်ပြီးတော့ဓမ္မနုတ္တိပွားနေတယ်ပွားနေတဲ့အတွက်ပထမဘာဖြစ်တော့ယာကငြိမ့်နေဒေါသငြိမ့်နေမောဟငြိမ့်နေနောက်ဘာဖြစ်တော့ဝမ်းမြောက်တယ်နှစ်သက်တယ်ငြိမ့်အေးတယ်ချမ်းသာတယ်တည်ငြိမ့်နေမှတ်ထားမှတ်ထားမှတ်ထားဒါသူတော်ကောင်းတို့မှတ်သွားမယ်စကားတွေနော် ကြီးမားတဲ့ရာဂတွေမလာတော့ဘူးဒေါသတွေငြိမ့်နေတောကပရိဒေဝဒုက္ခဒေါမနတတွေငြိမ့်နေနောက်မောဟတွေငြိမ့်နေတွေ့ဝေခြင်းမိုက်မဲခြင်းတွေနော်ဝိဇိကိစ္စတွေမလာတော့ဘူးနောက်ကဘာဖြစ်လာလဲဆိုတော့ပါဠိကိုကြည့်ပြီးတော့ဝမ်းမြောက်လာတယ်အနက်ကိုကြည့်ပြီးဝမ်းမြောက်လာတယ်အဲ့ဒီပါဠိအနက်တွေကိုမြင်တိုင်းမြင်တိုင်းဝမ်းမြောက်မှုနဲ့သူဘာဖြစ်လာလဲနှစ်သက်လာတယ်ဝမ်းမြောက်မှုနှစ်သက်မ
ဒီလိုမျိုးဖြစ်တာလေဆိတ်လက်ချမ်းတာလေပူလောင်မှုတွေမရှိတော့ဘူးညင်းအေးတယ်ချမ်းတာလေနောက်မှဖြစ်တော့တင်းကြီးလာတယ်တဲ့စိတ်ကအလွန်တရာတင်းကြီးလာတယ်เนาะဘယ်လိုလောကဓာတ်မျိုးကြုံလို့မှတုံလို့ချင်းမရှိတော့ဘူးဒါသိအရေးကြီးတာခင်ဗျားတို့ကြိုးတို့ရဲ့အရိယာမှတ်တိုင်တာပဲဒါကြောင့်ဦးဇင်းမကြာခဏပြောဘူးတယ်လေတော်တော်ကောင်းတော့ကြာဘူးနေကြဆိုတော့ပေါ်ပေါ်လေးမထင်လိုက်နဲ့ဖုဒ္
ဒီကိုယ်ကအမြင်ဆုံးမင်္ဂလာကြီးလို့ဦးဇင်းမပြောဘူးလားအေးအဲ့ဒါလောကရန်တရားနဲ့ကြုံကြိုက်လာတဲ့အခါကိုယ်ကစိတ်ဟာတုံလို့ချင်းမရှိတော့စိတ်တန်ရတာနာကပတိတုံလို့ချင်းမရှိတော့အတော့ကံတော့ကလည်းမရှိတော့
ဆိုရင်ကြောက်ကြဗျာပါရတွေလာအောင်မလားတောကပရိဒီဝါတွေမလာတော့ဘူးတဲ့တင်းငိမ့်လာတာအဲ့ဒါအရိယာတို့ရဲ့မှတ်တိုင်မယိမ့်မယိုင်ကြောက်စာတိုင်းကဲသူဘယ်လိုလောကရံကိုမှတုံလို့ချင်းရှိတော့အဲ့ဒီနောက်ကဘာဖြစ်လာလို့ဆိုမငြိမ်သက်သူကြားထဲမှာငြိမ်သက်နေတယ်စင်ရဲသူတွေကြားထဲမှာ ချမ်းသာနေတဲ့အရာဝိပဿနာဉာဏ်နဲ့ဓမ္မနှုတ်တတိပွားများပြီးတော့နေလေးရှိတယ်ကွာတဲ့အဲ့ဒါအရိယာရှင်းမလားနောက်တံဃာနှုတ်တတိပါတယ်အရေးကြီးတယ်ဗျနော်တံဃာဆိုတာဘာလဲသုပ္ပတိပန္နောဥသုပ္ပတိပန္နောညာယပတိပန္နောသမတိစိတ်ပတိပန္နောဥစဉ်ခဏခဏခင်ဗျားတို့ပြောဘူးတယ် နော်တကယ်ဓမ္မကိန်းသွားတဲ့လူကတကယ်အရိယာတန်ခါကိုမြင်သွားပြီဓမ္မမကိန်းတဲ့ပုဂ္ဂိုလ်ကအရိယာမဟုတ်တဲ့တန်ခါတွေလိုက်ကြည့်ပြီးတော့ဟုတ်ဘုန်းကြီးကဘယ်လိုဒီဘုန်းကြီးကဘယ်လိုဟိုကိုတော်ကဘယ်နဲ့နေတယ်ဒီကိုတော်ကဘယ်နဲ့နေတယ်တို့ခင်ဗျားတို့ကတန်ခါမဟုတ်တဲ့နှုတ်တတိပွားဟင်တကယ်တန်ခါနှုတ်တတိကမြတ်စွာဘုရားရဲ့တပိသားတန်ခါသည်ဆိုတာကိုကိုယ်တိုင်ကအရိယာကိန်းအရိ
ဆုံးမကိုကောင်းစွာကျင့်နေတဲ့တန်ခါကိုတန်ခါရီကမြတ်စွာဘုရားဆုံးမဟုကောင်းစွာကျင့်နေဩဥဇုပတိပန္နဖြောင်းစွာကျင့်နေတယ်ဘယ်လိုကျင့်လဲညာယပတိပန္နမှန်စွာကျင့်နေတယ်ကောင်းစွာဆိုတာကောင်းကောင်းကျင့်တယ်ချွတ်ချွတ်ချော်ချော်မကျင့်ဘူး ဖြောင်းစွာဖြောင်းပြောင်းမမကျင့်တယ်ဘယ်လိုလောကဓာတ်မျိုးလွန်လာလာဘကြောင့်လည်းမကွေးကောက်ဘူးတက်ကာရကြောင့်လည်းမကွေးကောက်ဘူးမကွေးကောက်ဘူးလာပါဆိုတာလက်လာပါကြောင့်လမ်းစဉ်ပြောင်းသွားတာတွေမရှိဘူးလားတက်ကာရထင်ပေါ်ကြောကြမှုအတွက်လမ်းစဉ်ပြောင်းသွားတာတွေရောလုပ်ငန်းစဉ်တွေပြောင်းသွားတာထင်ပေါ်အောင်ကြောကြအောင်ကိုကိုလှုပ်လိုက်တော့တန်ခါဂုံတွေပျောက်သွားတယ်တိလောကဆိုတဲ့ဂုံဘုတ်တွေဘွဲ
ဘုရားရှင်ကြီးကြတော့စာတဲ့ဖတ်ပြီးတော့တထာဒီဝါမနုဿံဃဂုံတွေပြည့်နေတယ်ဒို့ရအရိယာတွေကအဲ့ဂုံပြည့်တဲ့နောက်လိုက်တယ်လားဂုံရှိတဲ့နောက်လိုက်တယ်လားအေးဂုံကိုမြင်တာကျေးဇူးကိုမြင်တာမတူတော့ဘူးပုထုဇဉ်ကကြတော့မဟုတ်တာတွေကြည့်ပြီးတော့ဒီမှာဘွဲ့ပေါက်နေအရိယာကကြတော့ကောင်းတဲ့ဂုံတွေကိုကြည့်ပြီးနှစ်သက်နေတာကြည်နူးနေတာ တော့ဘုရားပန်တော်ဘဂဝါတော်တာဝကသံဃောဟောမြတ်စွာဘုရားရဲ့တပည့်သားတာဝကဆိုတာမြတ်စွာဘုရားရဲ့အဆုံးမတိုင်းကောင်းစွာဖြောင့်စွာဖြောင့်ပြောက်မှန်မှန်နော်မချော့မချော့မတိမ်မဆောင်ဘဲနဲ့မှန်မှန်ကန်ကန်ကြီးကြီးတယ်လမ်းမှန်ကိုပဲလျှောက်တယ်လျှော့စွာတရားနဲ့မလျော်တာကိုမပြောဘူးတရားနဲ့မလျော်တာကိုမကြံဘူးတရားနဲ့မလျော်တာကိုမလုပ်ဘူးအဲ ရှင်းမလားကွာအဲ့ဒီဂုံကြီးကိုမြင်ပြီးတော့တန်ခါဆိုတာဒီလိုတန်ခါဂုံတွေကိုတခါတည်းအရိယာကမြင်သက်သွားပြီးတော့တန်ခါနှုတ်တတိဝါမြာပြီးနေလိုက်တယ်အဲ့နောက်ကအာဟုနေရပါဟုနေရတက်ခိနေရဆိုတာဒါလူတန်းတင်တဲ့ပူဇော်တင်တဲ့ဆိုတာကောင်းကောင်းကြီးသူမြင်သွားပြီမြင်သွားတော့သူကလူတန်းလို့မဆုံးပူဇော်လို့မဆုံးကြီးညိုလို့မဆုံးတန်ခါဂုံတွေကြီးမှန်ပြီးသူစိတ်နှလုံးထဲမှာကြီးမားတဲ့ရာဂတွေလည်းမဖြစ
net dori go shin shin lin lin miya ro ba phit la wa myaw la re pyo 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 ma twa no ne lai da atan ni ya le hm di ni tadin jo bai abhidhamma kha samaya abhidhamma ni ji ma khmyar lu twet a tight dan zong ariya tawaka su taya go pe ni da lo da le ma twa tight tight dan nan ya aw yu twa no di gung ni go kha le ko ko pyan sin chin di gung le ni ne kai aw ko nyi pi lo ni ni ye ne ariya lo ni da ma ariya zat go yauk ma bo pya no mali tu wa ariya ma hou phan ne ariya twin ariya tan nan phan sin ayang saung ni da mali ayang saung da phu ko mo lwe wu ยากรุยอย่างซองยิ่งอย่างซองยิ่งเนี่ยมาหูมามาอัดเด็ดพี่ต่อมาซองตาซองพยายามทำไม่ชิวทั่วไปเดล่ะ
โลภะสิเนตอละไม่สิตะลุลุโทสะสิเนตอละไม่สิตะลุลุโมหะสิตะลอสิเนตอละไม่สิเนไล่ไล่เนาะไอ้อย่างเนี่ยอตวินหันสาวะดาเปียโหปุถุชนกิเลสตาตมะริหันสาวะดาเนี่ยกုံญิไม่ตุบาบูเปียเสียล่ะเออเนตเตมุวามยามุเนตเตมุญิเอมุฉันตามุติญิมุผิดละได้คาจาบาผิด มันยิงแต่ดูเรียจาเรมายิงแต่ลาเรไอ้บริไอ้กงเลี้ยวมีเอาจีนอ้อเสียกูที่มันตะลงตัวเองเนี่ยสิทธิ์เท้ากูจีนู้นี่ละอ๋อเดี๋ยวเราเลี้ยวสะสมยังจะเข้ากับอุเซนด่าฮ้องบุเรได้ไม่ตะลงมาฮ้องแกกูบางส่วนสาวตะลอกตีชามาพัดตอตะลอกมาเมียมกูเชื่อยันเราตีชาพัดลีตะลงพัดลีตะลงจีนู้นละแล้วกูอุเซนพิรักกับตรงมึงกูเชิงจริงเปลี่ยนพัดจะเข้าพัดแต่เนี่ยจะเข้าพัดแต่เนี่ยกูมาดู เนาะบางส่วนจะเข้าพัดแต่ถ้าปฐมเราได้ทำจีบีดอดที่หายปีอะไม่กว่าสุพัดตัวเราบ้ามามามาไล่เนี่ยเดี๋ยวถ้าเราทูดาลีดิชาวไม่กว่าสุพัดอ๋อเดี๋ยวถ้าเราซานาลีดิชาวไม่กว่าสุพัดเอริจามาไอเทียนนี่นี่ดิสวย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 ทูดูยาระเบียเนาะเป็นการตัวมึงยิ่งเป็นการเข้าพัดนี่นี่ถ้าเราเลยบ้ามามายาไล่ได้สิ่งนี้อากูเดียร์ตัวมึงกูไปจะเข้าพัดนั่นเองเราจะเข้าพัดกู มันดูบุคุณนั่งลงตัวมึงเนี่ยมันดูรอบคุณห้องอะไรกูอายาตาสีนี่เลยห้องมันนั่งลงตัวเองเลยอายาตาสีนี่ละเสียบจีนูระพี่อ่อนนี่ละตัวไปละมันยิ่งแต่ดูเรื่องอะไรมายิ่งแต่ลาเรื่องเสียนี่เรื่องดูเรื่องอะไรมาฉันลาเรื่องว่าเสียจีนี่กินลาเรื่องอะไรมาตั้งกันโน้ตดีโน้ตคู่กันตีลาโน้ตดีเนี่ยมาเร่ตีลาโน้ตดีกูอยากกูจีนตีลาเร่กายกัน วสีกันมันนอกันเนาะปุรุษเนี่ยอริยาจูดีละมาจูโรเออริมาจูโรเนี่ยตีลากงเจสุเรียกว่านั่นลงทุนบีโรอ๋องามาตุมยาเตตัดเชนสุเรียเปียมชิบูงามาตุลบาเปียสีโคเจนสุเรียเปียมชิบูเอ็งเล่าดอกคู่ขมยาโรละเซนยโรยามยาอู้ยาระโบบยาโคเจสุเรียกูตีซามางาตุมยาเตตับิสีวาชานียาเรลูลาตุมยาเปียสีโอโคเวลิงยาบิสีวาชานียาเรลูลา มาหูมาหูเฮ้เขาเนี่ยยังเลยที่เที่ยวลมยาวจูดามันก็รู้อะไรอย่าตาวการีมาโคราบุบลิงนัวบุอ่ะพี่องซงมาซงบัวอุติสามเสียนั่นละจีออจีนั่นกันละโอ้ตีเยจีดาบยาโน้ตีเยจีดาบยาเอ็นี่มาตีลาโน้ตตีสุนัตตีลาเย่คงเจสุเลี่ยดิโก้โน้ตุมยาเต็งงามตับที่บัวที่นี่ตันนี่ก็งามตับโน้ตุมยาพิสิเล่โอ้โหเก๋ตุมยาตามยาว มาเปลี่ยนมาอู้เฮ่ทีนี้มาเลยตีลาอู้บ่ตีลาเนี่ยนี่ละเป็นแม่น้ำมาเลยมาจูบไปโยชิมาเลยมาจูบไงเราประตูบ่มาตายเอาจีนั่นกันละเอ้ยฮอบีนั่งมูท้าพี่ว่าตั้งละกงใจตั้งละติงพี่เนี่ยสังหารีพี่ว่าตั้งละกว่ากูเสียงจีกูตีลากงเลี้ยกูแต่นี่ด่าแต่นี่ด่าพี่ยามพี่เสียงจีกูโอ้ยฮาราชิเลยด่าตีลาโน้ตดีเออเราอย่างที่เราเล่นนี่ยาเราโอ้ยยังน้องอ่ะมาตีไม่เมรอดฮาริยาจูโลมามาตีมาจูโลมามาตีนี่นี่ด่ากูรอเสียงจีโลมย
Jesus ni, nama tu ramai dah yang kanim shibu, muda wara kanim shibu, siapa? Tiada so apa masa ni aje ni macam mu, no, wikala bahasa nari, aku beri dua bunyi ni bahasa ni, aku usang nari, papa cepu piu macam ni ada, oh ni lagi dah, ini lagi dah, siapa? Eh di tila gonggali ni, Jesus ni, senjian ni dia tuan dia. Yaga, Dhoda, Mohari, Nyei Nibare. Now, any delay goes into the next go, let me in it. Bali go, let me in it. And next go, let Nale, Bali go, let Nale, Yada, Shila, Ro. Wam Yaumu, Nethemu, Nyei Emu, Chandamu, Dinyemu. A good horror, a little, the Chamadono. The Gong Yingo, Kurai Kanzana. กูได้ยาอยู่ในเอาชูซาจับแบบนี้จริงๆเบี้ยวใครในด่านช้ามุบ่าวตัวเส้นเนี่ยลามาวันมีอมุลลามาเนตเตมุลาเนี่ยเนตเตมุสุราพระนาบิดีกูเรียกมากูเย่กูบอกมาพิลลาเนี่ยพระนาบิดีเรศิเทมาตีเรปิดีเรตีปิดีเรเนี่ยมาเนาะก็ยิ่งเอจิ่งกูยิ่งเสียงหัวก็กิเลสก็ว่าวิที่บอกก็แต่มากงโนรีเนี่ยเนี่ยมาวันมีลาเรด้วย ญาณตัมโยสิทธิ์ที่ทัดตันลาระเนี่ยหัวกะกิเลสตาเรวิปิยุผิดตัวละไอ้นี่มากูญญ์สิญญ์ญญ์ฌานมุเนี่ยดูนอกกะติญญ์มุลอกะระเนี่ยโอ้โหติติญญ์ญญ์อี้อี้ฉันๆจ่อผิดตัว
เออเนาะก็บาทุโรมันยิงแต่ดูจาเรมาเขมรู้หัวเราอามาชีเลยเขมรเนาะเอริงากูพี่ละเนี่ยค่ะตีเยี่ยมุเนี่ยดูเนาะก็มันยิงแต่ดูจาเรมาเสียนี่เนี่ยดูเรจาเรมาอามาเลยดีดีโกนักขุยาวโวลวยแต่ละงาโรดีเนี่ยโอ้ไม่เดียวมาหูผู้ เนาะดีดีเงี้ยเงี้ยเลี้ยงหัวไม่ได้ยามหูผู้เนาะดีดีเงี้ยเงี้ยเลี้ยงหัวไม่ได้ยามหูผู้เขมรู้เงี้ยเงี้ยเลี้ยงหัวเลยแต่ง่ายมันเลยจ้าเนี่ยจีน่าขนาดอายุจีดาบยาอายุจีดาบยาดีอยากตาลีเขมรู้ขันซาดาอุลุสัมมาบยาเออเนาะไอ้ที่มามันยิ่งแต่ดูจาเรามากัวยิ่งแต่ลาบิตียาตาชีเช่นเสียนี่เดี๋ยวดูเรื่องจาเรามากัวเสียนมุกเกินละตีลานเอาตัดดีวิปัสสนาญาณนี่เท่าไหร่เอ้ยนอกจากสากานุตัดดี บาร์เร่สากาสุระสุลต์ดะเนาะส่วนเจเรปีกันเนวิจันเนเนาะกูก็ต้องขำบุเส้นเด่นเนาะปีกันบุเส้นเด่นเนาะลูซิอาชีเลมตัวมุปีซิอาชีเลมตัวมุจุลละมหุติบุอะคูเป็นเราเอเยจีเรศิวายีเรศิษย์เอริศิวายีกูเล่นลบีกูโดยีกูเล่นไหนเนี่ย ฮะเป็นเราไปยาเสียดียูเสียดีสิสิที่เป็นมาพยาวิยาวัสสะพุทธวิยาวัสสะธรรมวิยาวัสสะตังกวิยาวัสสะพวกเราก็ยาสิลาเรคนยี่ริวสุนลบีดอที่มันมาเล่าไหนกูแต่กูขันอะไรสุนลบไหนเนี่ยตัดที่ดูเลยพี่ลาไม่ยามไม่ส่วนยังแต่ส่วนอะไรล่ะกูยามไม่ส่วนยังแต่ส่วนอะไรล่ะสิ่งส่วนอะไรล่ะฮะสากากงเจสุรีอันนี้อะไรส่วนไหนล่ะพี่ งั้นเราจะรู้ปุถุชนเนี่ยส่วนไหนได้บุเฮ้เตรียมไว้รอชีเดียช่วยดองเสียเลยชีลูกที่เดี๋ยวป้าดองมาลานายได้บุตัวบ้านละดินี่ไว้ยี่เดียรู้ไว้ยี่รอชีเดียกระถิ่งไว้ยี่รอชีเดียแต่เมื่อพบว่าก็ช่วยปีเสียเลยได้ปูนี่ลูกมาลานายได้บุโอ้ตัวบ้านละ อาจารย์มาเยี่ยมกังลูกกังไก่เนื้อลูกใบเอาเนื้อลูกอาจารย์มีอาจารย์อะไรอาจารย์ยี่เว้ยส่วนไหนมุกข้างหน้ากูกูอะไรอาจารย์รอส่วนไหนตัววิ่งเปียยามาดีเปียดียาตั้งกาเทยิ้มชีดอกตีลาตมารีปิญญาเทยิ้มชีดอกสากานุตติดีกูเลยตัวเราเอาโน้ตรีเปียดียามาตีได้ชีเนี่ยกูตีได้ชีดูดีละมาดูเราหูเราว่างอะไรอายุกูพิบกามกูพิบเชื่อมุกเป อากูส่วนนั้นเนี่ยลีบาสเนี่ยยอดตัวอยู่เขาไปกูเนาะฟิฟตี้ฟิฟตี้ก็นะเขาไปเล่นเนี่ยลีบาสได้แล้วที่ไปเล่นเนี่ยลีบาสได้แล้วทุกตัวงานเสียยังไงน้องเราสวยทุกนายนายมีสุดทันตัวเราหูเลยไอ้ยันนี่น้องเราเสียเราทัศน์สวยทุกตัวบาสละปัตมาเราปุถุชนอ่ะสวยทุกนี่อ่ะเป็นมันเนี่ยอะไรอาจารย์เราจะสวยทุกอะไรมั้งกูแบบเชื่อตัวละแต่ไม่รู้นี่อะไรมาหูดอกสากานุตติ เนาะอย่าอารมณ์ส่งลงในตัวเลยสวามปการีกูมีอะไรข้าเจ้าจีมาเนี่ยยากาเรียเชื่อมละโทษะโมหะมาพิจารณาพิจารณาเอ้วามยาวเดนิดเดนเดชันดาเรตินยิงเนี่ยไอ้ที่เห็นนักกายละกะมันยิ่งแต่ดูเรื่องจาเรมา เสียดูเรื่องอะไรมาโลกาธาริสุรากูเสียเสียเนี่ยทาวรานี่นี่อะไรแบบนี้แค่รู้ตุดาวาอริยาดาวกอริพิลาโรกูเช่นนั้นเสียเช่นนั้นนี่ได้ลาบีนี่ในลาบีกูว่ากูเส้นซะพยายามปฏิทิยามปฏิบัติเนี่ยพยายามปฏิทิยามปฏิบัติจูดะที่เอาโลกเอรันนั่นโลกตัวไหนวิจุขมิอารุอริยาสักครั้งวินิบีอริยาลังวิชาวินิบี กูกินว่าธรรมดาลีนี่ได้ตัวเอาโลกคุกเรื่องเดินจูมาเขมรู้โลกุอริยาพี่เอาบุไปเลยโมเห็นชอบไปเนี่ยจะนี่ลาเลยดงยิ้มมาไปพี่น้าดินเล่นลาเลยมาเจอที่บ้าบุพี่น้าอภิโยจีพี่เอาลูกอภิโยจีพี่เอาไม่เนี่ยพอบาดละอภิโยจีเด็ดที่นี่ก็สุดละฮึลามาพี่เนี่ยเจอที่บุโอ้น้าลูกอภิโยจีเด็ดสองงาอะไรกูมึงน่ะบ้าสุดตัวสมมาไม่สมไม่กูน้า กูเลยก็ไม่รู้ว่าบาปีโดนสุดแต่เรื่องจบยังมีพงศ์ยี่เบี้ยวมากูเจ้าเนี่ยละบาหมากูมาบาหมาดิ้วนะตัวบาละ
Aku Thu on lo lo Thu ni ra go Kurai ti lo miyau la Hey, Thu ni ra go suro Khmeru piyama Ti bhavi piyalo piyama Ayma khmeru piyata teo Go Thu ni ra go tiya ma Siyan la Hey, ero alo Ima Saga no tadi Now song chega Devata no tadi Parale Devata no tadi ma de lo si de bia Kutro gong no ma Piyatiya po ma yongji de dharadeya si la Dharashi dure nabhi ma Dharashi dure teye me yao Nabhi yao te Hmm? Kukumya ro Dharashi de lo tila wa si la Tila si dure teye Nabhi yao te Siyala Kukumya ro ajamiya bhuduta wa si la Bhuduta si dure teye Nabhi yao te Tada Tila Tuda Saga No aku sondo sondjemu riyo Shimshi Shimshi Shireli Aku kumya ro dini suwe le tason Tami son suwe son Myo son O son Eng son bila aramala Diyala nara Ubo la saura No saga gongne mishi ula Saga shire lure tira Nibha yao te Aku kumya ro madara Tila tuda saga Hiri ondapa Pinyasura Tura gong yara nari Shire Shire Adi jarana kainya lure teyeng bayaudu Dabhi ngama nabhi yaw nai ne Achao engare somo so Eh, nao dhaka Dharashi dugo dharashi de nadega Chishu nere Tila shi durego tila wanda nadega Sao shao nere chishu nere Kukumyaru nade achi khan nai nala Eh? Betul mana mati bahu sobiro jamie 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 di lah. Macam macam lu macam buleh ngau sah sah ni deh. Tamari wan nak kau nama deh. Miayi be deh. Nanti aku tete biu biro. Kamiya aku bawa aku. Ye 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 ye. Jadi nai ne. Dewa dah nauta di pasien ni pasien. Eh? Nabi nasi zin lau kaliri ya bu cie ni dah lah. Oh bu. Di nanti aku tete tang deh biro. Kau bu sah ni deh nanti apiao. Aman, eh? Laman, lampion, lamp pandan sih le langgu, show ni dah malu. Aman kanai mu sih mesi. Hari hari ya, dewa rando tadi ya, dah rebya. Siapa? Hari ya sekarang tu lah dah rebo guru jaro. Nanti gu sese kanai ne, nanti gu tadi cunai ne. Siapa kela? Aku kemarau curu, alam cabul ada sih le. Macau mu hudi, segoya mesi. Hokela? Kukumya ruma pongshu kwe shu pong kwe thaya me makao mure Mashima bhulu kare ye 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 No? Nati udari gu tain te tati thubi ne nai ne bawa baare Jena ke la Eri lo miyan koko ko ti ne re suye sikhe baphi ne mo Eri lo devata nao tati koka amama shifu suye Jimaare yakari le Larao Dodari le Mohari le Malah apa je tu? Am yau de. Am yau nete nyi e chanda tinye. Di cek ngaji ha kuda nama tapi we kena. Dalam itu kahre senje dam, no? Ngabuah kuku buah ye senje bu, kuku buah ye, no? Miam miam bu, kuku buah ye tujuan ni bu, kuda ya si dah le kuen tuji ye. No, sampai awak ni uji video, wamiau la. Ali wamiau mana tu, nista la le. Dilo demane niara, dilo demari puamia niara. Bodha nutri, dhamma nutri, tanga nutri, tila nutri, saga nutri, dewa nutri, dewata nutri. Siapa? Di nutri di hari ni ku puamia bi niara ha. Alon nista siapa la? Nista la ro ku nyi, si nyi, nyi la le. Nyi mana tu? Chana la re, kule chana re, se le chana re. Nau bapil la re. Tinyi la re, be lo kena ngama tu go tong lo on lo nai zwa. Shiro bu re. Jina ke la. Eri dwe tu di, di go enga, nau tati chau pa ne, puamya ni lai de dwe tu ma. Nau song bapil dwa le. Manyeng te tu re jare ma, nyeng te la re,
Sinye nere lure jare ma Chanda lare re sinye mu ken lare Sinye la Ero Mahanama Mahanama amishire maharaza miyato menji Ariya poko sura di nautati chaupane piesong vidro Di gong chesure ya nere Di gong chesure ne Amye nalong tuye ne nain tu go Ariya roye ne jen lo khobare Sinye la ตบอเปาะตะล่ะบ่าวซื่อรอมหานันญีอริยาจีเปียเนาะอริยาจีซื่อรอมหานันเมถะได้เมโกนี่แหละใต้ก้องน่ะเนาะตูหานันดอเรยะนี่เมษวาพะยาโตทั่วผู้เรนี่จ้อรายงจ้องโกเมษวาพะยาทั่วผู้เรกะตูอะตัมมันลูรีโลเวทั่วดาเวลาดาเวอัจฉัญยันสร้างชอกดิบ่ป่าวเนาะเมงามินนาทั่วดาบ่พะยาจ้องทั่วดาเนาะตุเนี่ยเนี่ยตูคันนาเนี่ยทั่วดาเมงามินนาเนี่ยทั่วดาอัจฉัญยันนี่สร้างชอกดิอะเพียงเซนนี่ป่าเลยกูพะยาจ้องทั่วดาเตียวเทลั้นชอกทั่วดาเบ
ตัวเองงามดีไปใต้ตัวเองบาปเพี้ยโอ้มเลยมีอะไรสอบเพี้ยตัวไม่ได้ตัวไม่ได้ลมหูเนาะเนาะไอ้มาไม่สอบเพี้ยอริยาสุราเรอริยาพิจตัวพี่เองรวยมาเรกรียาวเสียเจ้าชิวยะท่านใต้โลดีดีนวลเนี่ยโลดีดีตีจินโซพิเศษอ่ะไม่ใช่หูเรอันนี้มาตีจินเขาเนี่ยตีจินโซมีอะไรสอบเพี้ยค่อยหัวเรามหานันยิ่งไม่รู้เพี้ยไอ้กูมหานันก็ไม่ไล่บีอริยารู้ยันเนจิ้งบาร์เร ปัญหาเลยชาวบ้านเจ็บโบราณโนตดีเนี่ยโตเลงาชาวเทวดาโนตดีเอ้าวกูยังเรียนกูทราบว่าอยู่เซนจิอยู่เนาะว่าจะตัววิสุโรตัวน้าที่อาวุธยาตัวอัลลังวิจารุเมอเราดันลีรีเนี่ยนะครับเรามาเปียเซนจิบีโรน้าตัวว่ามาสูงมาขึ้นเนาะกูดีชาวบ้านเนี่ย เนาะเส้นเจียมบีดอริยาสักครั้งแต่ลังยาละบ่เจนักเกล้าอารมณ์ตัวบ่เดนอ่ะเอ็ดดีปะฮานามาตุกุเส้นเจียมยาตะพีนักกะจีจูรีเรลจีบะเนาะดีจูนักตัดดีชาวบ้านจะพามาพวามยาเนี่ยยังก้ามาพิบูดอดามาพิบูโมหามาพิบูยังก้าดอดามโมหามาพิเดพีดีปาลีดอริอันเนตดอริอันเนตเตียดอริกูปูยุ่ยเชมีนปูยุ่ยเนาะตีมีนลาเรตัว ว่ามีอามูเนตเตมูเนยเอมูชันดามูตีเนยมูเรียลามียาลาเรด้วยกูดีฮอริล็อกกาทารีเรมาอเมียยาวเยคันนี่เรดูเรจาร์เรมายาวเยคัดเชนกินนี่เรมาตีเนยเนี่ยดูเรจาร์เรมาตีเนยนี่เรซีเนี่ยเนี่ยดูเรจาร์เรมาดูเรมาโกอิซีเนจิซีอิซีเนจิอพวงมุชิวลากูซีเนจิซีเย่บีอเมียร์ปูยเย่ปูบีอเมียร์เอเย่เอเมียร์มีซายเย่ซายเย่มีเนียวเย่เนียวเย่มีเนี่ยกูซีเนจิโรซี กูเลยเสียเลยน้าเสียกันเลยตอกาตาบูตมีบูสวยบูมีบูเลมบูไม่บูอปูมีโอซงเนี่ยมันยาวละเนี่ยอะไรไอ้ลูเรจาร์เรามาโกมาตาบูเลมชีสวยบูเลมชีมีโอบูเลมชีโอสบูเลมชีจังเดียเนี่ยจังกองยิ่งอ๋อนี่ประมาณพูดานุตรีธรรมานุตรีตังานุตรีตีลานุตรีสางานุตรีเดวานุตรีนุตรีเดียชาวบ้านมาเปียปวามยานี่หรอตู้มาบามาปูเจ๋งไม่ใช่หรอตัวเจ๋งไม่ใช่หรอไอ้เราโกเลชันนะ เสียเลยชนะไอ้เราล็อกกันไปรู้ลาลาตุมาตรงลูกชิ้นไม่ใช่หรอไอ้เราเยาว์ยาขัดดูเรื่องอะไรมาที่นี่เสียดูเรื่องอะไรมาชนะนี่เลยที่จะเก่านะไม่ใช่ไอ้เราล็อกกันกูจะเก็บเอาในดูอัศเชพเลยมาท่าไอ้ที่เอาบ้านดีเนี่ยดูอเมียชาวเซมปูดันปูเซมีพยากรปูโซนัยเอาจำมันปูเซมีที่ยากรปูโซนัยเอาบ้านเนี่ยปูโซมาเลยเอาบ้านดีเนี่ยปูโซมาเอามาลีไม่ดีเลยมาเลย เอาบ้านเลยเอาบ้านเลยคุณดีมากโนตดีเอาบ้านบาร์เรบาร์เรเอ้ดีโนตดีเอาบ้านดีเนี่ยดูดีพวกดามุเซมิจามามุเซมิตังกามุเซมิเนาะมาดามปิดูกุโนอันนั้นเนาะอาศรียากุโนอันนั้นเนาะมาดามปิดูกุเลยปูโซเมมาดามปิดูปูเซมิอาศรียาปูเซมิทุนนี่ทีนี้ยาบุษะนโมบุตตะนโมธรรมะตะมุสุโรอุลาเอริกโรระบาร์เนตุกโร เอาบ้านดีเนี่ยดูกรอบไหมเอ้าแต่เดินจูกรอบบ้านลูกมาเลยเจน่าพิลาเฮแกน่าเป็นเดียสับปิดรีท้าวิริยาสายปิญญาเนี่ยจีดีโนตัดดีทุกชาวบ้านเนี่ยดูตีดีเย็นเย็นลิจิเลยดูเด็กเกศิลาโยดียาเนี่ยโยนาอารมณ์ดีเมียดอเดียลามเมียดอเดียลอารมณ์อับเชื่อปีเย่แกเป็นปีเบียดดาบัติสาดีเรียนยังงาแม่กัดสายลายดีเมียกับจันนามานาได้ทีเดียวเอาไหมล่ะ
Tiraga Naukana Malaraga Tisava Nechakai Egeza Tisalija, the Venekaima Dali and Tandia, what doing? I look him up, she did. Mamibly of a boss out of the deep, Monsieur Dozuela, Waria, Leka in Tabido, Nibawa, Dikanda, Masunyagi, Ditandra, Chulu, Tumyo, 9 years. Buddha know the deed, Dama know the deed, Danga know the deed, Dila know the deed, Saga know the deed, Deva, Devada know the deed, so that. Another di chau bane do ariya do ye nijine do ariya aumbam che ananda nga ingo puzo nanya vazi lu sanabyu yene dinya dininya nidiya dimya ne naja zu. Okay. Sangamane aumbam sokuya. Ariya bopyema.
ကယောဂိမြာအလုံးတရားချပြီးနောက်မိမိတို့ဖြစ်ခြင်းစီဘုကဲတဲ့ဒါနသီလဘာဝနာကောင်းမှုကုသိုလ်အသီးသီးကိုအာယုံပြုပြီးတော့ကတုံဘာဝေဆက်ရောက်နေကြသူများရန်သူမျိုးငါးပါးပဲဆက်ရောက်နေကြသူအပေါင်းတို့အားဘေးဒုက္ခအန္တရာယ်တော်တယ်မှာကင်းဝေးပါစေကြောင်းကရုဏာရှိရှုပ်၍တစ္ဆာပြုကြပါစို့ ဘဝတောတသီဘုဒ္ဓ Dino-lokan-dhaku-vidu Iti-na-dhisa-vasi-na-dokha-mo-san-du-pa-ni-no Mya-swa-bhaya-di-bhava-ye-yengo Kumya-vipche-yue Loka-i-asong-do-yau-laye Loka Godhita Pogodhi Ake Yvipshita Ike Dupshita Shita Imanda Tisa Jaka Gosu Jinja Tadva Anundodhi Sinye Doka Abhauma Kenwe Lumyao Naijabhasi Gondhati Yadi Tanti Gammo Mego Maukho Sisanti Kantukham Idina Disa Vazina Dokha Mosandu Panino Mati Neibhando Yau Chaunti Yapsi Yue Neibhandi Le Ikan Sinzi Chantadodayadi Ake Yvipshita Ike Dupshita Shita Imandodhisa Jagago Sujinja Tadva Alundodhi Sinye Dukha Abhauma Kimwe Lumyao Naijabhasi Gondhati Tango se teina kandara Onya khyada anodara Idina disa vazina Dokha mosandu banino Tangaro di tandara kayike go Kumyao vipshi ye Attu mashida Kudho myose go saibhyo ya leyam yigantaphe Rake yipshita Ike dhupshita shita Imanda tisa jaka go sujinja Tadva alondo di Sinye dukha abhauma Kimwe lumyao naiya bhasi gondhati Tadva miyambe dukha andare antadema kimwe bhasi jau Karuna sheshu disa bhyu bhire na Kaunjo chanda mingala baune bhizong zi jau Mitta ye launja bhausu Lung-zum-ya-swa-tantra-va Chanda-ku-se-myeva-zi Upa-yam-be-kin-se-ve-nyi-i-ja-va-zi Lung-zum-ya-swa-tantra-va Chanda-ku-se-myeva-zi Upa-yam-be-kin-se-ve-nyi-i-ja-va-zi Lung-zum-ya-swa-tantra-va Chanda-ku-se-myeva-zi Upa-yam-be-kin-se-ve-nyi-i-ja-va-zi Lepa-lo-jin-a-chin-jin-kin-shin-ja-va-zi A-thin-de-jin-a-chin-jin-kin-shin-ja-va-zi Sin-ye-lo-jin-a-chin-jin-kin-shin-ja-va-zi
เลปัลโลจิอะชินจิกิชินจาบาสิอะทินทิจิอะชินจิกิชินจาบาสิสิเยโลจิอะชินจิกิชินจาบาสิ เอทินทิจิเอชินจิกิชินจาวาสิสิเยโลจิเอชินจิกิชินจาวาสิตัตวะขะเถิงตยาเกอิญญิญจาวาสิตัตวะขะเถิงตยาเกอิญญิญจาวาสิ Tadu, tadu. Kebuzen lo dini, dini dah ayong zon ni zon ni adu. Eh lu semiap sini. Pengalaman dua tahun dong sampai orang muda gom dong payah musi dong tanggal orang sentuh miah bau ni juga. Jaya ulaja do yogi tu zazen bau doa ahara dana dani dan luran hari elusi miaga do nafe do miba mia amuta yu yang gomyo mengelasi utaimi do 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 au mida zuma luran haba de i elusi miane duduwa jadi itu orang do piu kere kau muku do suzugo miata dawa weni yari dwe kau jo chana mengelas bau ne bi zonze jau no amia Piwi jaya au, ken lai suja, asyem paya. Nabi do madu di, jani yaku, luran ya do, visiya dana, dhamma dana, napsya do, dana kudu, saudi ya do, daranagum, Tumbhanidhagwa Dila Kudho Daya Bhavana Nayu Madha Bhamya Jayado Bhavana Kudho Kaumbu Asusuro Di Daukha Khati Ginyin Yaman Myanai Bhango Ya-ya-ya-jam Menyam-po-nyam Bodhi-nyai Atau-abha Chibha-zidha Asyem-ya-bhaya I-gau-mu Asu-zuro-i Apo-bha-gha-go Atu-abhyam Mi-gim-pha-gim Jesus-shin-do-a-la-gao Sayyad-dakhin Jesus-shin-do-a-la-gao Idaya-bwe-do Jaya-ul-la-do Mi-a-ma-mi-a Naya-mi-a-zwa Daya-na-brita-do-a-la-gao Adi adi luran jado alu shendo alagam wiyawasa sawya jado kudo shendo alagam hijau daido adwin darendo samjoro muja gondo Sayyaro, Dhangaro, Asyantumya Myani Dagwa, Chaudai Do Dwenshi, Zidhi Zau Na, Chau Zau Na, Ting Zau Na, Dhammayo Zau Na, Chau Zau Atidhi Zau Na, Chauwai Zau Na Namya Nagao
Na bao do ne. Chao dai do a. Thao bang gong do. Swan ting gan. Chao si. Visi li ba. Daya ga. Dayi gama abao do a lagao. Dabi do do e. Gao mo apo go. Myo lin down down. Samzali e shi do. Bawa asese. Dosa keja do. Bu hao bwa hao. Mi hao pa hao. Sui myo mi sui apao do ni. Le shi bawa. Gu zao na. Hing zao na. Yagwe zao na. Myo ne zao na. Nanga zao na. Gaba zao na. Do zao na. Down zao na. Mye zao na. Bin le dhamo dhya zao na. Ninata. Lanata. Munata. Linata. Bomazo. Rokazo. Agadazo. Dhamadeva. Namya nagao. Nabandu alagao. Tadana doa. Sao xiao gondo. Ariya dangado asintu mya mya ne dagwa luna mya zwa dadwa do alagao nadu dhani dajame ngayeru dhani yamame yemye dhani Yishya me abhaundu ne Sattu loka bala Naminji libaru a Asa thayue Dhoza dhabong Chile gondha Dukhita Dukhita Dadawa abhaundu a Kudu amya Bihwe ngaba gong i Toto tatwa baundu di Paya dhavi jodho ne Kaumu apho go Tattu tamya Amya yaya yue Kose napya Jamma Chanda Zwane Dissa Nya Alin Buen Lin Bazi Gondadi Kudu Amya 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 Yura Muja Bagong Lo Kudu amya, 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 yura muja bagong lo. Kudu amya, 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 yura muja bagong lo. Ketarinjo kala akhantamiya naik roh gaundu. Usinio po naik gaya ga wasi ga mano ga pyama chulo mi di shike di miya go anamada ga tantarama yane thi. No? Pyamu chuzun da zoundiya shike ye usinio ga roh gaundu po naik achyame tika kwenlo pade.
Okay, arung. Kuzen dua le tu rokong dua bama. Kaya kaya masih kaya mendoakan pima, mumia, tanda ya desyok. Mati ye le rokong ti ye tu le rokong culong ke le. Pima si ke ye, arung. Dini ya dikena di ceng mabe. Temu ceja wazu, arung tikang kon lo ba lo anunya daun mabare. Okay, arung tu rokong bang tu, kuzen dua. Lavi jauh liya ni ma, jadi si mungkin si orang biasa ni nipan liye, macam tu, no cawu ye, pungkatin ye, subang biro luwaji cempa bahme, macam tu le lu cempa, no di depan, no waga huma sura lulu, dima sura lulu sura, macam tu le wajuro katin kane tejuru ma bahau, ero macam tu lu ma bah, ero luwaji go, alu ni ni nyu nyu, no piyo shen shen ne selabi cempa ya aw, dengan jo lavi jauh liya ni le alu. No, cakap jawab orang lo lisa zaman ni percaya baru, era uzen lo pukai de, anak muda kat tanda ramah jenis dia orang pukai tu kaum kudukan, di bawah di kanan apa pukai de, sama di tanah ya kaum kudukan, si tanah ni tu, tu mengelam lisa zaman apa pukai tu kaum kuduru a, jenis cuala yogi tu lo uzen lo a santai, emana engan tu midi ni tanya gundal luna mian zaman dua dua a mian pukai baru, alun tu lo kaum bang lo. Uzen doye kaumu kudu opo baga go amnya ya jago di piye maturade ya be ayu ma do be ma amyan zong kengwe lom yau nainja bazi gondari.